রেকর্ডিংহান স্টার্ট অইল। ওকে। আইতে স্টেজ অ্যানালিসিস নাই। হাবিত্ত ইম্পর্টেন্ট টপিকগো আস্তা যত পাহুরদিতার মাঝে হাবিত্ত ইম্পর্টেন্ট টপিকগো আর কি। Stage recording analysis. আছে, পাক্কা। আছে। যদিও বাই চান্স নেই আর বারো করতাই, এহান পুরা করিয়া দিতাই। ওকে, কিন্তু রেকর্ডিং স্টার্ট অসে, ঠিক আছে, কিন্তু stage analysis, stage analysis এ বুলতাই হাবিত্ত ইম্পর্টেন্ট মানে টপিকগো কি আনলু? Understanding the four stages of a market cycle is crucial for traders looking to effectively navigate changing market conditions. Stage analysis এ কিতা মার্কেট সাইকেল আহান হারপেইতে plus market condition Ahan change or এহান হারপেইতে। ঠিক আছে? মাতে একদম ওভার কমপ্লিকেটেড বা যেমন কিহান একদম বেসিক জিনিস, কিন্তু simple. Stage analysis এ চার্টহান যে দিবি, কোন স্টেজগো চার্ট এহান আছে, এহান মানে দেখতে আর কি। আর বলে উপেই তোর price action candle Wuhan পিছেদে আইতই আর কি। পয়লা স্টেজগো হারপিয়া দিয়া, price action volume এতাই কিসা কাম করে এহান হারপি। These stages labeled as stage 1, stage 2, stage 3 and 4. Stage analysis এ কিতা মার্কেট সাইকেল আহানাত বা যে কোনো স্ক্রিপ আহানাত বা যে কোনো স্টক আগত চারিহান স্টেজ থার। চারিহান স্টেজ এ কিতা stage 1, stage 2, stage 3 বারো 4, which describe the life cycle of price action from consolidation to growth to stagnation and eventually to decline. যে কোনো স্টক আগোলা পয়লা বেস আগত থার নাই, পয়লা consolidate or. ঔপেইত্ত up trend Ahan অর, না অইতা? আপ ট্রেন্ড অনার পরে বারো কনসলিডেশন অরগা, ঔ কনসলিডেশন অনার পরে বারো হয়তো up trend or, নাইলে ঔ কনসলিডেশন অনার পরে কিতা ব্রেক অইয়া তলেদে আহের, উপে আকুবালা আহের, না অইতা? হানতে পয়লা বেসগো স্টেজ 1, পিছেদে up trend Ahan or stage 2, stage 2-র পরে স্টেজ 3 যারগা, উপে আপ ট্রেন্ড আহানর পরে খানি কনসলিডেশন অর, এ জাগাহান স্টেজ 3 অর, হ্যাঁ। স্টেজ 3-র পরে কিতা, স্টেজ 3-ত্ত বারো যিতেগাও পারে, বা উপেইত্ত ডিক্লাইন অইতেও পারে। Decline or stage বুলতাই স্টেজ 4। হ্যাঁ, আর কি। বুঝি stage 1, stage 2, stage 3, stage 4। চার্টহানাত আয়া বুঝতা হয় এমন। হ্যাঁ, স্টেজ 1 বেসগো, স্টেজ 2 run up trend Ahan. Up trend Ahan. Stage 3, stage 3 consolidation বা উপেই যেমন এক্সস্ট অর আর কি প্রাইসহান। আর স্টেজ 4হান যদি উপেই এক্সস্ট করে প্রাইসহান, তাইলে ডাউন ট্রেন্ডে যানাগা করে। এহান তাই স্টেজ 4। এসাদে ইয়ার নাই। Okay. Recognizing these stages helps you decide when to buy, hold or exit a stage. যদি স্টেজ এগরে রিকগনাইজ করে পারিয়ার, তাইলে কুম্বাগা বাই করানি, কুম্বাগা হোল্ড করানি, কুম্বাগা ট্রেড আহানাত্ত এক্সিট করানি, depending on the market trend. Market trend Ahan হারপেয়া কুম্বাগা এক্সিট করানি, এ জিনিস এহান বুঝা পারে। In this lesson, we'll break down each stage to discuss how to identify them using moving averages and understand the market psychology driving this cycle. এ chapter এহানাত কিসাদে আইডেন্টিফাই করানি স্টেজগো moving average use করিয়া and understanding the market psychology driving these cycles. R market psychology এহান হারপেইতাঙাই যেহানে যেমন সাইকেল এতারে ড্রাইভ করে, হ্যাঁ। আর লার্নিং অবজেক্টিভস কিতা ইতা এহানাত, লেসন আহান লইতে লইতে হারপেইতাঙাই ইতা four stages of market cycles, market cycle Ahan চারিগো stage, consolidation, uptrend, distribution and decline. ঠিক আছে? Understand the market psychology behind the stage. Market Ahan সাইকোলজি এহান কিহান যে স্টেজগো আছে ওর পিঠিত। ঠিক আছে? আর মুভিং এভারেজেসলো কিসাদে ডিটারমাইন করানি যে কোন স্টেজগো স্টক আগো আছে, আর ওহানর according planning strategy এহান আগে নেনা। খানি মিউট করি স্যার এবাকা। এহানাত খানি ক্লিয়ার অয়া আইব দা সাউন্ড রেকর্ডিং এহানাত at least. Okay. The four market cycles. Yeah. The four distinct stages of a market cycle occur on all time frames, from intraday to weekly charts, and are driven by supply and demand, fear and greed. এরে বাকাউরে কালি যেহান ডিসকাস করলাং যে ব্রেক অনার পরে যেমন ধর, মি যদি উইকলিহানাত চাউরি, তাইলে মি ডেইলিহানাত গিয়া এন্ট্রি করতে। আর ডেইলিহানাত যদি চাউরি, তাইলে ইন্ট্রাডে হিসাবে এন্ট্রি করতে। মান্থলিহান চাউরিতে উইকলিহানাত এন্ট্রি করতে। এসাদে ব্রেক অরতা গজেদেত্ত, monthly, weekly, daily, ডেইলির পরে তলেদেত্ত চেয়া 5 মিনিটেত্ত, 10 মিনিটেত্ত, 15 মিনিটেত্ত, আধা ঘন্টা, ঘন্টা, ডেইলি এসাদে না অইতে। মান্থলি, চেইলে উইকলিহান হারপেইতেই, উইকলিহান চেইলে ডেইলিহান হারপেইতেই, ডেইলিহান চেইলে হুকাং টাইম ফ্রেম হারপেইতেই। এসাদে তা অ্যাকচুয়ালি। হারপেইলে স্যার, কোনো কোয়েশ্চেন থাইলে, কনফিউশন থাইলে আংকরিস আনমিউট করিয়া। ওকে। সো, পয়লাকার এগো ইলতাই স্টেজ 1, কনসলিডেশন। পয়লাকার স্টেজগো ইলতাই consolidation. This is the sideways movement stage where a stock builds a phase. During stage 1, the moving average, such as 30-week or 40-week moving average, starts to flatten. The stock has stopped declining, but there's no clear direction yet. The stage represents equilibrium where supply and demand are balanced and the market is waiting for a catalyst to move up or down. Stage 1 এ কিতার এগো সাইডওয়েজ মোমেন্টাম হান অরগো এপে, সাইডওয়েজ মুভমেন্ট হান অর, যেপে স্টক উগই বেসগো হংকরেরতা, তার বেস উগো হংকরেরতা, ফাউন্ডেশন হান হংকরেরতা। ও স্টেজ উগত কিতা moving average such as 30 নাইলে 40, মি পয়লা ভিডিও মধ্যে 30 হান বহুত ইম্পর্টেন্ট অইতে, 30 মুভিং এভারেজ হান আগে গিয়া এহানর, ইয়ে মনে করিয়া থইছে এহান বুলেছিলু। নাইতা? ওকে। The stock has stopped declining. এ জাগাহানাত কিতা অইতই 30 বা moving average stage 1 আত কিতা স্টক ও ডিক্লাইন অনা বন্ধ অর, তলে যানা অন বন্ধ or. But there's no clear direction yet. কিন্তু ডাইরেকশন হান ক্লিয়ার না অইতই। হ্যাঁ, yet this stage represents equilibrium. এ স্টেজ এগত কিতার ইকুইলিব্রিয়াম অর, যেপে সাপ্লাই বারো ডিমান্ড হান একদম কাদাদে থার, না গজে যানা পার, না তলে যানা পার, জাগাহানাত কনসলিডেট থার এন্ড ও জাগাহানাত ব্যালেন্স অয়া থার। আর মার্কেট হানে বা স্টক উগই কিতা করের, waiting for a catalyst. Market হানে ওয়েট করের স্টক ও মুভ আপ করানিকা নাইলে ডাউন করানিকা স্টেজ 1 এ। কনফিউশন নাই। স্টেজ 1 এর পরে স্টেজ 2 মাত্র, মানে স্টেজ 1 এ থাইলে এহান নাগই যে ওপেইত্ত গজে যিতইগা, কিন্তু মার্কেট হানর ইয়োহান কিহান স্টেজ 1 এ থানা, পিছে গজে যানা, পিছে এপে কনসলিডেট করিয়া স্টেজ 3 করিয়া পিছে তলে যানা। না অইতা? আচ্ছা। স্টেজ 1 এ কিতার, স্টেজ এগত ইকুইলিব্রিয়াম অয়া থার, না স্টক ও আপ জিয়া থাইতই, না ডাউন জিয়া থাইতই, ব্যালেন্স অয়া থাইতই বুলে যে কোনো সাইড আদে ব্রেকআউট করানিকা। ওকে? স্টেজ 2। স্টেজ 2 র মাঝে দেখিয়ান, in stage 2, the price action starts to form higher highs and higher lows. Stage 2 র মাঝে কিতার স্টক উগো হায়ার হাই বারো হায়ার লোস লাগানিকা, প্যাটার্ন হান হায়ার হাইস বারো হায়ার লোস লাগানিকা স্টার্ট করানি অকরের। Signaling the beginning of an uptrend. এহানে কিতা অরের? আপট্রেন্ড আহানর বিগিনিং হান সিগন্যাল করের। The moving average starts to slope upward, indicating that the average closing price over this period are rising. The moving average Wuhan slope upward এ স্লোপ অনা করের গজেদে। আর কিতার আপওয়ার্ড এ স্লোপ অনা করের গজেদে। আর ক্লোজিং প্রাইস উহানও আপসাইড এদে ক্লোজিং করানি করের, যেমন 52 উইকস হাই, এক্সাম্পল আগো, বা ডাউন ট্রেন্ড আহানাত্ত গজে যানা করের পে, আপওয়ার্ড মুভমেন্ট আহার পে, তলর বেস ও ভাগিয়া নিকুলের তা। ওহান আর কি। এরপরে স্টেজ 3, স্টেজ 3 র মাঝে কিতা ডিস্ট্রিবিউশন, এপে কিতা ডিস্ট্রিবিউশন বা ক্যাপিটালেশন বুলতারা। After a significant rise, যেমন পুরা মুভমেন্ট আহান আনার পরে এরে পে চার্ট হান দেহানি অকরতেই তলে এক্সাম্পল যাইতা। সিগনিফিকেন্ট রাইজ, হবা মুভমেন্টাম আহানর পরে কিতা, the momentum starts to weaken in stage 3. Stage 3 দেহার পে এরে জাগাহানাত যে এক্সাম্পল, এরে জাগাহানাত উইক নারে সাথে চার্ট হানে পে গজাইল গুরি। উইক অর নাই। This stage price may still be forming higher lows but stops making higher highs continuously. এ জাগাহানাত কিতা অইতই হায়ার লোস হংকরানির চেষ্টা করতই এরে সাথে। হ্যাঁ। আর স্টপস এতা কিতা করতই, স্টপস এরে তলর স্টপ এতা হায়ার হাই হংকরানির চেষ্টা করতই এসাদে। যেমন এসাদে না করতই, এপে অ্যাঙ্গেল আটে কি ট্রায়াঙ্গেল আটে কি না করতই। বুঝে তো ওয়াই তো জানা নুয়ারিয়া তলে তো মানে কাকরানির চেষ্টা করতই এসাদে আর কি স্টেজ 3 গত। ওকে, this stage often represents indecision. এ স্টেজ এগত কিতার অফেন ইনডিসিশন, গজে যিতইগা না তলে যিতই, এসাদে থায়ার তা এরে জাগাহানাত। নাইতা? Buyers and sellers are more evenly matched and the stock may rise backward into uptrend or transition into a decline. এ জাগাহানাত বায়ার্স বারো সেলার্স যেসা স্টেজ 1 এ যেসাদে অইতারা উসাদে এ জাগাহানাত ম্যাচ অইতে বারো স্টেজ 1 এ এপে বায়ার্স বারো সেলার্স মানে কন্টিনিউয়েশন ওহান থাইতই আর কি, এপে তো ম্যাচ অইতই তানুর ভলিউম ওহান, ঠিক আছে? And the stock may rise back into an uptrend or transition into decline. এপে তো আপট্রেন্ডও অইতে পারে, কিন্তু বা ডিক্লাইনও অইতে পারে। ম্যাক্সিমাম তো আমি ডিক্লাইনই দেহেছি, এরে গুছে না দিলে। নিজর যতিহান এক্সপিরিয়েন্স আছে ঔহান। যে ঔহান অইতই বুলেও নাগই, কিন্তু স্টেজ কিসাদে, যেমন স্টেজ আর কি এতা, কিসাদে স্টক আর in general basic হান কিহান, stage 1, stage 2, stage 3, stage 4। Stage 4, stage 4 ইলতাই final স্টেজগো that occurs when the price starts forming lower highs and lower lows. এগো কুম্বাকা লোয়ার হাইস হংকরেরতা, এরে লোয়ার হাইস হংকরে হংকরে, লোয়ার লোস হংকরে হংকরে যারতা। এগো ইলতাই স্টেজ 4গো। The moving average begins to slope down. Moving এভারেজহান কিতার তলেদে স্লোপিং অনা হংকরের এসাদে। না অইতা? ক্লিয়ার কাট হতে মি এরে প্যাটার্ন এহান কুম্পেই দেহুইলু স্যাররে, 5 মিনিটেও, 10 মিনিটেও দেহুইলু, ওয়ান ডেতেও দেহুইলু, উইকলিতেও দেহুইলু, না অইতা, এরে সাদে কত স্টকেও দেহুইলু, নিফটিতেও গিয়া দেহুইলু, এ প্যাটার্ন এহান। স্টেজ 3, স্টেজ 4 প্যাটার্ন দেখাছিলু না? বেসিক লেরিকর জিনিসহান, লেরিকে আছে জিনিসহান, এই হাতা নাই। মিতে নুয়া জিনিস কিতাও ইনভেন্ট নাও করেছু। The moving average begins to slope down, indicate a downward. Sellers are now in control. এটার সময় কিতা তারা সেলার্স এতা কন্ট্রোল আইতারা। And supply exceeds demand. যেহান সাপ্লাই হান ঔহান নিয়াম পারা ডিমান্ডহানাত্ত। যেহান ডিমান্ডহান, যেহান আপট্রেন্ড এনার ঔহান সাপ্লাইহান নিয়াম অনার কারণে তলেদে না করে। Stage 4 is when to avoid a new long position or consider shorting opportunities as prices are expected to continue falling. Stage 4 এগত ইলতাই long position avoid করানি আর short position, short opportunities consider করানির মানে সময়হান আর কি। As prices are expected to continue falling, কিউকি এ টাইম এহানাত প্রাইস ঔহানরে আরতাও এক্সপেক্ট করিয়ার ফল করানিকা। ঠিক আছে, এহান ইলতাই বেসিক স্টেজ আর কি। পয়লা স্টক এসাদে আধার স্টেজ 1-এ। আইতা স্টেজ 1-এত্ত স্টেজ 2 যারগা এসাদে আপ ট্রেন্ডে। স্টেজ 2 ওর মাঝে বেসগোত্ত গজে ভাগিয়া যারগা, এপে স্টেজ 2 অতি ফ্ল্যাগহানউ পেইতে, ফ্ল্যাগ এন্ড পোলউ পেইতে, না অইতা, এপের মাঝে ইয়ো পেইতে, কিতা বুলতারা, ascending triangle, descending triangle, এতাও পেইতে, অ্যাসেন্ডিং ট্রায়াঙ্গেল পেইতে। Stage 2 ascending triangle pattern উতা কিতা পেইতে, গজে যারগা উতা। স্টেজ 3 এপে একদম উপর নিচে, উপর নিচে কনফিউশন আনতার। উপেইত্ত স্টেজ 4-এ এসাদে পড়ের। এহান ইলতাই stage analysis. Sir, কোনো কোয়েশ্চেন এহান পেয়া, এবা পেয়া, কোনো মানে কোয়েরি কিতা ইতি, চার্ট আহান দিয়া চেই বাংলাটা। না, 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 কোনো। এবা যদি আচ্ছা, স্যার, স্টেজ 4, মানে, স্টেজ 4 দিনে মাতুরি এহান। স্টেজ 4গো মাতুরি ইলতাই এহান। স্টেজ 4-এত্ত নিকুলেসেগো নাই না মাতুরি। আনতে এরে আমার তো মানে এন্ট্রি স্টেজ 2 তো না, না স্টেজ 3। ঔহান মাতুরি। না, ওই তো। আইতাঙাই। এরে পেইচা স্টেজ 4-এত্ত নিকুলেসে বুলুরি না। আনতে এক্সাম্পল, এরে পেইচা যেহান স্টেজ 4 আছে, এহান তি হয়তো এবেদে মোর এপেই চার্ট এহানাত নেইথা। এক্সাম্পল, কিন্তু এবেদে এহান অয়া আহে থাইব মনে কর। আয়া কিতা স্টেজ 1 আয়া এপেসাদে মুভিং এভারেজহান স্লোপ অনা করেরতা। না, যেমন তলেদে ডাউন ট্রেন্ডে, এরে ডাউন ট্রেন্ডে আছে, এহান বন্ধ অয়া আছে, বেসগো হংকরানিকা করতা মুভিং এভারেজহান। তে ওপেই কিতা, ব্রেকআউটর জাগা পেয়ারতা। পয়লা স্টেজ 4-এত্ত নিকুলে ব্রেকআউট আহান দিতই, রিটেস্ট করিয়া আসা দিতই ওপে। স্টেজ 4-এত্ত স্টেজ 1 আহেরতা বারো, স্টেজ 1-এত্ত কিতা, স্টেজ 2-তে যানাগা চেষ্টা করতা। তে আমার মোমেন্টামহান কুম্পেই থার, বায়ার হিসাবে স্টেজ 2 থারতা। এরে স্টেজ 3-তে একদম হলো, এপেইত্ত এহান গজেও যিতে পারে, তলেও যিতে পারে, কিন্তু এ জাগাহানাত মোরতা কশিয়াস অনা লাগতই। যেমন এ জাগাহানাত মোরতা স্টপ উতা টাইট অনা লাগতই, স্ট্রিক্ট অইয়া। যদি ছুটে পড়ে আমি লুজ দিম বুলিয়া, ছুটে পড়লে এরে ছুটবো এহান। নয়তা? এহান আর কি। এবাকা এক্সাম্পল এপেই খানি চেক। হ্যাঁ, আমি এক্সাম্পল দিয়ে। পয়লা আইআরএফসিত্ত করিক। চানার কাছে বহুত আছে স্টকস, নেইতা না, কিন্তু মি আইআরএফসিত্ত করাই মনে হয়। স্যারকা ক্লিয়ার অইবতা। উইকলি চার্টহানাত। নয়তা? আর মোর চার্টহানাত যদি দেহ, মি উইকলিহানাত কিতা করেছু, উত্তালা 30 মুভিং এভারেজহান লাগা উতা স্যার। তে মি কিহান করতে এবাকা? বাকি তাতে পুরা 30 মুভিং এভারেজহান তাই স্টেজ আগো হারপানির বহুত ইম্পর্টেন্ট ইয়েহান। মি কাম আহান করিং, এবাকা এপেইত্ত 10হানউ চেঁচা দিং, 40হানউ চেঁচা দিং। 40হানলো চানা ইয়া করে প্রবলেম নেই। কিন্তু স্যার, মি চেইতেও প্রেফার করুরি, মি 30হানলো চেইক, না এতা? ওকে। নাও চেঁচেছে। হাতিয়ার লইলেতে 3 5 15, 150 হইতই নাই। 150। আইতা, ঠিক। পুরা চার্ট আহান বারো আছে, এগো এসাদে। আচ্ছা। এ 30হান কুম্পেয়া আছে স্যার? এরে পেই নিকুলে তো হোয়াইট এহান। না, এটা, হ্যাঁ, হ্যাঁ। হোয়াইট এহান। ডাঙর করে দিতৌ খানি, কনফিউশন হইলে। না, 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 ঠিক আছে। মি এপে আরাক কাম আহান করি। এহান অসে স্যার। হাইড করে দিই। হ্যাঁ। ক্লিয়ার? প্লেন? কোনো দিক্কত নেই? না। আচ্ছা। এরে মোমেন্টাম এহান যেহানে পেইতে, স্টেজ 1-এ কিতা অইল পইলা? বেস আগো হংকরানির চেষ্টা করতই, 30 মুভিং এভারেজ যেপেই না ডিমান্ড আহান আছে, না সাপ্লাই আহান আছে। এগো। তে, পইলাতে এসাদে ইয়া থাইতই নাই। এসাদে ইয়া না থাইতই, যেমন আগে কিতাও না থাইতই, এসাদে দেখতাঙাই না। যেমন কিতাও না অসে সময় এসাদে দেখতাঙাই। এসাদে দেখতাঙাই করে কিতা মনে করতাই, এগো স্টেজ 4 আছে মনে করতাই। না এটা? কিন্তু ইভেনচুয়ালি এগো যেবাকা এসাদে জানা করতই, উপেই যত চার্টহান এক্সটেন্ড অইতই, এসাদে আহের দা চার্ট নরমালি এ জাগাহান ফ্ল্যাট অয়া আহের না। এপেই মানে ডিমান্ড আহান আর সাপ্লাই আহান নিচে ভলিউম আহান চা। নি না? তে পইলা কিতা, পইলা এগো ইলতাই স্টেজ 1 গো, হ্যাঁ? এগো ইলতাই স্টেজ 1 গো, এপেই টেক্সটহান খুলিম খানি। Drawing panels, text. ওকে। এগো কিতা স্টেজ 1 বেস আর কি। Base. Stage 1 base, এগো আমি খানি ডাঙর ডাঙর করে করে দিই, তারপর ইজি করে। এগো কিতা স্টেজ 1 বেস। এবার আমি যে স্টক এগরে দেহুরি। স্টক এগো যেবাকা দেহুরি এসাদে, এগো স্টেজ 1 বেস গো। এবাকা এগত কিতা আছে, 30 মুভিং এভারেজ হান, যত সময় 30 মুভিং এভারেজ হানর গজে এগো সারভাইভ করানি না করেছে, এগো স্টেজ, মানে স্টেজ গো ক্লিয়ার না অসে। এবাকাও যত সময় 30 মুভিং এভারেজর তলে আছে, না চানি আর কি। 30 অইলে কিতাই, এট লিস্ট 200 হানর কাদা পাসি, আধা পাসে তলে থাইলে তা আর কি। বা কাদা থাইলে তা 30 হান বা 40 হান। 30 হান পেয়ে তো পিছে দেখিতা, এরে পেয়ে আছে, ব্রেকআউট অসেতা। এরে পেয়ে। তো আমি 30 হান দেহুরিতা স্যার কুম্পে। এপেই স্যার, 30 হান কুম্বাকা লাগেগো, 30 হান তে? 30 হান এনি টাইম থার উইকলি হানাত। স্যার, আচ্ছা, 30 হান এনি টাইম। স্যার, যেহান ইন্ডিকেটর কালি লাগিলা, 30 হান এনি টাইম আছে হান। এরে স্যার, এরে পেয়ে তো যেমন 30 হান ডাউন অসে না। 30 হান চেইবে তাই হারপেইতে এগো কোন স্টেজগত আছে মানে। এরে 30 হানর তলে জানা করলো মানে, 30 হানর গজে জানা করলো মানে স্টেজ আত্ত নিকুলিতা। এগো স্টেজ 1 গো, হ্যাঁ। এবার স্টেজ 2। এরে পেয়ে স্টেজ 1 এগো যেবাকা ভাগিল স্যার। ভাগিলে পেয়ে, এরে পেয়ে 30 হানর গজে সব যেবাকা সারভাইভ করেছে, ক্যান্ডেল উইক আছে, এরে পেয়ে চারিগো ক্যান্ডেল আহাতা, 4 উইকস টাইট অয়া আহাতা। চারি উইক টাইট অয়া আহাতা। পইলা এরে পেয়ে টাইট অসে। এপেই যা, মনে কর, এপেই আইপিও গো নিকুলেছে নাই আইআরএফসির। নিকুলানির পরে গো ডাউন আছে, তোলা যায় যে তার short term trade অইতে অন্য মুভিং এর অইতে, এপেই 30 হানর উদ্দালা কনসেন্ট্রেশন করিয়া দা। এপেই পেয়া 30 হান স্যারে নাও দেওরান্তে, stock example confuse অয়া আহাত, কিতা করতু না করতু। পইলা দিন আয়া এপেই বাকলোগা। বাকিয়া এপেই গজে, বাকিয়া এপেই কনসলিডেট করে ব্রেকআউট করলো। কিন্তু স্যার ওটা এপেই রেজিস্ট্যান্স লেভেল আহান আছে গো নাই। ও রেজিস্ট্যান্স ওহানাত্ত চা ফিরিয়া আহিল না। ফিরিয়া এবার 30 হানর তলে কনসলিডেট করে যা, ইমে 30 হানর কাদাদে ইকুইলিব্রিয়াম অয়া থারতা। এপেই ডাউন ট্রেন্ড আনা করলো। পরে এরে পেয়া আয়া ব্রেকআউট করার চেষ্টা করলো, স্টেজগত্ত নিকুলানিকা। পিছে দেখিতে এপেই কতদিন চা মুভিং এভারেজ হানর গসুয়ানাতে কনসলিডেট আতা হব্বাই। না মুভিং এভারেজ হানর গসুয়ানাত কনসলিডেট করলো মানে মুভমেন্ট আহানতে দিত না। দিল। এরে পেয়ে মুভমেন্ট আহান দিল, দিয়া কিতাই বারো পুলব্যাক অয়া আহিল, এপেই রেজিস্ট্যান্স কিতা আছে, এরে পেইতু যদি মি এক্সাম্পল এসাদে লাইন আহান লাগা ধরি। For example, এগো মি এপে, এহানর এপে চা করে দে। এপে যদি মি চাও লাইন আহান লাগাইলু। চা। মুভিং এভারেজ এহানর গজে। গেলগা এপে টাচ নাও করেছে, ফিরিয়া আহিল, এরে পে এবাকাও কনসলিডেট করেরতা ইয়োহানর গজে। মুভিং এভারেজ এহানর গজে। তে মোর স্ট্রেংথ আহান দুয়ারতা মুভিং এভারেজর গজে প্রাইস এহান সারভাইভ করানি করলো মানে তে গো, ইতো টার্ন করানিকা গজে যানাকা চেষ্টা করের। এবাকা মি যেবাকা 2022 এরে পে অ্যাকুমুলেশন করলু 20 22-এ। 20 22-এ অ্যাকুমুলেশন করলু পে মি হারপাসু এগো স্টেজ 1-এ আছে। ওহানে মি এপে এগোরে, আর ফান্ডামেন্টালস অন্য স্টাডিলো আছিল হানতে, যেমন মি এপে এগো আস্তে আস্তে অ্যাকুমুলেট করানি করলু। এগো পইলা ব্রেকআউট আহান দিল স্যার। স্টেজ 1 বেসগো বাগিয়া রান আহান দিল, ব্রেকআউট আহান। আবে ব্রেকআউট অনার পরে কিতাই? পুলব্যাক আহান আইল হবাইয়া, পুলব্যাক আহান আইয়া 30। 30, এপে যেগই হারপাসি বা এপে যেগই করেছি ওতা ঠিক আছে। কিন্তু এপেইত ইয়াত 30 হান আয়া বারো মুভিং এভারেজ ওহানে রেসপেক্ট করলো। রেসপেক্ট করিয়া কিতাই? রেসপেক্ট করিয়া কতদিন তলে থাইয়া, এপে অন্য মুভিং এভারেজ থাইতই, কিন্তু 30 হান তারা ডিসকাস করিয়ার স্যার। রিটেস্ট করিয়া গজে গিয়া বারো 30 হানর গজে ক্লোজিং দিল। না, এতা ক্লোজিং দিয়া কিতাই? এরে পের জাগা হানরে বাগিয়া গেলাতা। গিয়া বারো পে রিটেস্ট করিয়া এরে মুভমেন্ট আহান আহিল নাই, ডাঙর মুভমেন্ট আহান আহিল। না, এতা। তো পয়লা স্টেজ 1-এ পে বেসগো হইল। বেসগো অনার পরে কিতাই? পয়লা স্টেজ 1-র বেসগো হইল, পিছেদে কিতাই? পিছেদে রান। এরে স্টেজ 2 বেসগো, এরে স্টেজ 2 বেসগো। এপে কাপ এন্ড হ্যান্ডেলগো না আছে। হ্যাঁ, স্টেজ 1 ব্রেকআউট হইল, স্টেজ 1 ব্রেকআউট হইল, রিটেস্ট, রিটেস্ট করিয়া আপ ট্রেন্ড করানিকা করলো, বারো রিটেস্ট কনসলিডেট করিয়া স্টেজ 2 বেসগো হঙকরলো তা। কুংগো? এরে কাপ এন্ড হ্যান্ডেলগো যেগো ইলতাই, এগো ইলতাই স্টেজ 2 বেসগো। এরেগো। এহানরে পুরা যেহান আপ ট্রেন্ড হান গেছেগা, এহানরে স্টেজ 2 রান হান বুলতারাতা। তে স্টেজ 2 রান হইল, স্টেজ 2 কিতাই তুই বেস আগো থাইতে আছে, বেসগো না থাইয়াও স্টেজ 1-এত্ত নিকুলতই খানি কনসলিডেট করিয়া। হ্যাঁ, এগো তাই স্টেজ 2। আর এরে মনে কর, এপে স্টেজ 1 হান ব্রেক, স্টেজ 1-র বেসে ব্রেকআউট করিয়া যে এরে মোমেন্টাম এহান গেছেগাতা স্যার, পুরা এহান পেয়া। এহানরে কিতা বুলতারা? এহান ইলতাই স্টেজ 2 না, মানে স্টেজ 2 আর কি হানে। হারপেইলে? এহানরে স্টেজ 2। আর স্টেজ 2 এহান রান অসে এহান নাই। Stage 2 move, move, run বা প্যারাবোলিক মুভ, যে কোনো হান মাতে পারে। স্টেজ 2 রান হান আর কি হান। ঠিক আছে? স্টেজ 2। এবার স্টেজ 2-র পরে কিতাই? স্টেজ 2 রান অনার পরে কিতাই? এরে পেয়া যানা, এ পেয়া যানার পরে এক্সস্ট না। স্টেজ 2-র মাঝে মি কিতা মাতলু স্যার? ফ্ল্যাগ পেইতেই না মাতলু তা, এরে চা, ফ্ল্যাগ আহান চা। ফ্ল্যাগ এন্ড বুল। দেখো। বুল রানে ফ্ল্যাগ উতা পেয়ার দা না। বিয়ার রানেও পেয়ার হায়ান কিন্তু স্টেজ 2 এরে ফ্ল্যাগ এহান পেইতে। Sir stage 2 বেসে মনে কর স্যার এরে মুভমেন্ট এহান আহিল স্যার নাও পেইলে। দেখলে আকতাও নিউজ আহিল হুনলে যে ওই মা স্টকে ওতে বেসে বসে এই দাব দিল। অনেকগই কিতা অরতাই দাব দিল বুলে এতা যা লইতাই। উপে এরে স্টেজ 2 এগত ফাসতারাতা বেসমেন্ট এহানাত। কপালহান হবাইয়া যদি কোন সময় এহানাত ফাসেছি স্টেজ 2 অইলে তে ঠিক আছে, স্টেজ 3 অইলে কিহান করতাই? এরে গজের চা, এরে চা, স্টেজ 4 ডিক্লাইন এহানাত আইতাই। হানতে স্যারে এর মুভ এহান গেলগা বুলিয়া যে এতাত গিয়া লোনা না, স্যারে বাসেয়া চা নাই, স্টেজ 2 বেসগো ফর্ম করে। আর স্টেজ 2 অইতই জাগাহানাত এসা cup and handle পানার চান্স ওহান নিয়াম অইতই। এরে কাপ এন্ড হ্যান্ডেলর এহান, বারো এসাদে অ্যাসেন্ডিং ট্রায়াঙ্গেল পানার চান্স ওহান নিয়াম অইতই। ওপে প্রাইস অ্যাকশন আহানর লগে স্যারর মুভিং এভারেজ এহান, মুভিং এভারেজ এহান ইয়ে কিসাদে মেইনটেইন করের স্যারর প্রাইস অ্যাকশন ওহানর এন্ট্রি আহান লনা কালি ডিসকাস করলাং ওহান, এবার ব্যাক করে দেয় আর তার কি স্টেজ 2। না, স্যার, এবার 10 হান লুচে হইলে আনতে। 10 হান লুচে, 10 হান লুচে হইল ওহান হালারান পয়েন্ট উতা বুঝ। এবাকা যে 10 হান লুচে তে ওপে sir, price action কিতা কুম্পে এন্ট্রি আহান ছাড়া তা নাই। 30 হান অইলতাই, তোরতা কিত্তাও না দিল 30, যেবা, এবার স্টক ও যেবা 10 হান লুচে, 30 হান ট্রেন্ড হান, trend following. Trend হান হারপেইতে। এবার যেমন ধর, এবার গিয়া এবাকা গিয়া স্যারে যেমন ধর চার্ট উহান চারগা, স্যারে তে 10হান লো চইল, 10হানর হিসাবেও তো এন্ট্রি করতেইও নাই। কিন্তু এবাকা 30হান লগে 30হান থইলে হানতে কিতাইল, 10হানাত হমানির ইচ্ছা উহান কিতাইল, 30হানে ট্রেন্ডহান কিহান অরতা বুলিয়া স্যাররে বাগারতা। কনফিউশনহান ক্লিয়ার অইল? আচ্ছা, এন্ট্রি এক্সিট উহান আমি 10হান লগ হিসাবে করানি। হ্যাঁ, উইকলিহানাত যদি চাইলে 10হানর হিসাবে করলে হবা। তাইলে short term momentum এরে তা যেমন এরে জাগাত তা মিলে তো তা বক্ক এরে মোমেন্টাম এহান পা পারলে আর কি। বুঝলে? এছা ফ্ল্যাগ এন্ড পোলহান কনফিউশন নাইস, মি হাবিতা দোয়াদুরি আর মাতে মাতে যাওরিয়া মাইতে হবারে কনফিউশন থাইলে আংকরিস এরে ফ্ল্যাগ এন্ড পোলহান এপি। না ইতা। এ ভিডিওহান ইম্পর্টেন্টহান, বহুত ইম্পর্টেন্টহান। এহান রেকর্ডিংহান পারলে চেইস বারে বারে, এরে ফ্ল্যাগ এন্ড পোলহান না ইতা। স্টেজ 2রহানাত ফ্ল্যাগ এন্ড পোল পেইতেই, পইলা বেইসা পেইতেই স্যার। হ্যাঁ, এসা পইলা বেইসা পেইতেই, ও ডিগল অইতই, স্টেজ 2 বেইসগো। এরে সাদে cup and handle পেইতেই, ascending triangle পেইতেই, এসাদে অইতই। এ সময়হান বহুত লাগিতই। এপেই পেশেন্স অইয়া চেয়া প্যাটার্নহান অর নার এহান হারপানি। এগুলো অইল নাই। বেইসগো কাপ এন্ড হ্যান্ডেলর উপরে কতি ক্লিয়ার হবা, কাপ এন্ড হ্যান্ডেলর উপরে কতি ডাঙর মুভহান না দেছে। স্যার, অলমোস্ট 100% দেছে, 30 তো 100%র গজে দেছে। এহানর পরে কিতাইল এপেই, এরেগো ফ্ল্যাগ এন্ড পোলহান অইলতা এপেই। ইতা স্টেজ 2গর ভিতরে। Flag and pole. ঠিক আছে? কোনো কনফিউশন? না, না। এরা আহিল নাই ফ্ল্যাগ এন্ড পোলহান। এবার আছে, এ জাগাহানাত যেবা আইতে বিচার, এবাও কনফিউশন অইতে, কিন্তু 30হানর এবাকাও নৌ বাগেছে। এক্সাম্পল, স্যারে যদি হান লং টার্ম করে অ্যাপ্লাই করিং আর রাইট জাগাহানাত্ত যদি লো, স্যারে মনে করো এগো হাবিগো পেইলে, এগো হাবিগো পেইলে, এ ক্যান্ডেল এগো তো ডাঙর ক্যান্ডেল নাই লাস্টে, সো এগোর যদি মি 50% উবা, খানি তল উবালা, যেসা ইন মোর রিস্ক ম্যানেজমেন্ট হিসাবে স্টপ আউট থাউরি, মোরে এবাকাও নৌ স্টপ আউট করেছে নাই। মি এরে স্টেজ 2 চেইকতা পি ফ্ল্যাগ এন্ড পোলগো অরনি অইলে তে মি মোমেন্টামহান পেইলু। বা মি এহান বুক করানির পরে বাসিয়া থাইলু বারো স্টকে চেঙে P flag and পোলহান অরনি। দেখতে দেখলে ফ্ল্যাগ এন্ড পোলহান or, profit book করিয়া দিলে হানতে তোর স্যাররতা এরে পে টাইম এহান নাও লাগি না। রাইট টাইমহান আহিল দিন উহান বো পারলে, বইয়া এরে মুভ এহান পেইলে তা। আর ফ্ল্যাগ এন্ড পোলে কিতা অইতই, ফ্ল্যাগ এন্ড পোল যেবাকা অর, এরে ফ্ল্যাগ এন্ড পোল যেবাকা অর, এপেই মানুরতা রাশ আহান থার বক্ক লনার, এরে মোমেন্টাম এহান মানে ফাস্ট অর আর কি। হারপেইলে? যেহান স্টেজ 2, যেহান স্টেজ 2 কিতার কনসলিডেশন কিতার, মানে মানু আটেল পেইতারা, বইতারা আস্তে আস্তে পজিশন হংকরানিও করতারা সময়হান আর কি ডাঙর প্লেয়ারে। হ্যাঁ, ডাঙর প্লেয়ারে মনে না করি স্যার, হুদালা এপেই লইতাই বুলে, তানু এপেইত্ত গোসানাত গিয়া লইতাই। যদি স্টকে হবা আছে, তানু এপেইত্ত পইলা নিকাল অইয়া পিছে বারো ডিসকাউন্টেড প্রাইসে পানার সালে এ প্যাটার্ন এহান হংকরিতে। হানতে স্টেজ 2র এরে পইলাকার বেইস এগো বহুত ডাঙর। হ্যাঁ, এগো, এরেগো মেইন গো, স্টেজ 2 বেইস এগো, স্টক আর পেশেন্স, স্টক আগো বারো নিজর পেশেন্সহান চার জাগাহান, এ জাগাত ফাসলাং করি কাইতই কাইতই বুলিয়া, আমি যেমন স্টক আগ লইয়ার উপেই যেবাকা এগো আপ ট্রেন্ড অইতই, আপ ট্রেন্ড অইতই বুলে বাসিয়া থার নাই। আমি মানে এরে স্টেজ 2র বিহেভিয়ার উহান করিয়ারতা। এরে জানার সালে দে করিয়ারতা না। তে আমি বিহেভিয়ারহানর উপেই কিহান করিয়ার, এরে স্টেজ 2র বিহেভিয়ারহান করিয়ারতা। কিন্তু আমি হার নাও পাসি যে ও স্টক ও স্টেজ 2ত আছে কি নেই, কি আমি এরে স্টেজ 3 তাত বইয়া, এরে স্টেজ 2র আপ ট্রেন্ড এহান পেইতাম বুলি আশা করিয়ারতা। তে মোরকা স্টেজ 2 ও না স্টেজ 1 কুম্পেই আসে উহান হারপানি বহুত ইম্পর্টেন্ট। এপেইত্ত কিতাই স্টেজ 2 রানহান পেইলাম। হয়তা, স্টেজ 2 রানহানর পরে কিতাই, এগোটা স্টেজ 2 বুলতে টি হলে কেউতা। এই রে। Stage 2 run. ওকে? এরে ফ্ল্যাগ এন্ড পোল। এবার কিতাই, এরে পেই জানার পরে, এরে পেইত্ত মুভমেন্ট জানার পরে এক্সস্ট না করলো না, কিন্তু এপেই মুভমেন্ট উহান একদম স্কুইজ অইয়া, যেমন কথা, এপেই যে 10হান লাগার সারে, এবাকা 10হান একদম কাদাইয়া দেখতে, 10হানরে নাও বাগেছে। পয়লাকার সিগন্যাল ও 10হান বাগতো ইয়ান। উহানলো যেমন 10হান বাগের উপরে আমি 30হানাত বো পারি। এবার স্যার আমি ডিগল করে অ্যাপ্লাই করিং কিন্তু আমি 30হান, 30হান যেবা আছে ইতে পয়সার কিতা অইতই। হুকাং টাইম ফ্রেম উহানাত্ত ডাঙর লং টার্মর পজিশন আহান জিঙ্গা বুলে স্টেজ 3 এতা 4 এতা হাব্বি পুরা, পুরা জিঙ্গা বুলে এরে স্টেজ 3হানে হেল্প করেরতা মোরে যে মি রেসপেক্ট করিয়া যারগা কি না যারগা। 330হান রেসপেক্ট করতই মানে 30হান কিতা স্যার, 30হান যদি লাস্ট যেহান ফ্রাইডের, 30হান ফ্রাইডের যদি ক্লোজিং উহানরে লেহারগা, আর উহানরে 30লো যদি ডিভাইড করো, তাইলে এরে আজিকার 30 মুভিং এভারেজহানর ক্লোজিং প্রাইস এহান পেইতেইগা। আচ্ছা, আচ্ছা। হারপেইলে, এরেহান। এরে কিহান মাতলে পারো মাত? এরে 30 মুভিং এভারেজহান যেহান আছে, এহান যদি ফ্রাইডের, প্রত্যেক ফ্রাইডের যেহান ক্লোজিংহান আছে না, প্রত্যেক ফ্রাইডের ক্লোজিং উহানরে যদি ডিভাইড বাই 30 করর, তাইলে এরে 122.47 যেহান মুভিং এভারেজহানর ক্লোজিংহান আছে, এহান পেইতেইগা। আচ্ছা, আচ্ছা। বুঝলে? উহান আর কি। এপেইত্ত কিতা অইল? এপেইত্ত এবাকা stage flag and pole কিতা মাতলু, ফ্ল্যাগ এন্ড পোলর উপেই এপেইত্ত কুইক মোমেন্টাম আহান। মানু কিয়া বুললে, এপেই যেতাই মিস করলা, স্টেজ 2 মিস করলা, বা স্টেজ 1ত্ত মিস করলা হমানি, এতাই কিতা অরতারা, এরে এপেইর মোমেন্টাম এহান ধরানি সালেদে আরতাও পুশ করতারা। উপেই কিতার, এরে এপেই হাবি রিটেইলারর উপেই দিয়া, জাগা না দিয়া গজে লইতারা উহান। হানতে উহান তানু স্টেজ 2ত না লইয়া এরে মোমেন্টাম এহান যদি গিয়া এপেই এক্সস্ট অরগা, তানু প্রায় গিয়া হার না পেয়া এপেই লইতারা তা, এরে জাগাত। তা হাবি প্যাটার্ন দেখতে, এপেইত প্যাটার্ন আছে, ব্রেকআউট আছে, কিন্তু হারপানি যে ব্রেকআউটহান ফেইল অর উহান। এবাকা কিতা এহান পেয়া গেলগা। ফিরিয়া আহিল, ফিরিয়া আহিয়া স্টেজ 3র এরে মুভিং এভারেজহান 30হানরে রেসপেক্ট করলো না, এ ক্যান্ডেল 80% ক্লোজিং অসেগা এগো। এপেইত্ত বারো মোমেন্টামহান কিতা আছে, গিয়া মোর এরে জাগাহানরে, রেজিস্ট্যান্স লেভেলহানরে ব্রেক করলো, ব্রেক করিয়া কিতা, বারো এরে বেচা রিটেস্ট করে এরে যানার চেষ্টা করলো। বহুতগো এপেই বহা থাইবা, না অইতা? বা জিঙ্গা বুললে এপেইত্ত স্টক এগো যানা পারের আরতাও। কিতা বুললু, স্টেজ 3র পরে ডিসিশন উহান, এপেইত্ত স্টেজ 3ত্ত গজে যিতেগাও ঠিক নেই। না অইতা? হানতে এপেই যদি সারে চার, এপেইত্ত তে মোটামুটি চেইলে এপেইত্ত সেটআপ আহান নিকুলের নাই। Cup and handle type না নিকুলের এপেই? নিকুলের নাই এপেই? হ্যাঁ, নিকুলের, নিকুলের। হ্যাঁ, কিন্তু মি কোন জাগাহানাত আইলু? এবাকা এপেই আইলু, অলরেডি এপেই মোর এপেই সাহাত্ত নিকুলিয়া flag and pole Ahan দিয়া ডাঙর মুভমেন্ট আহান আছে। এপেই আইয়া 30হান শো করছে, বারো গজে যানা না পারেছে। এপেই যদি মি এরে জাগাহানাত ট্রাই করুরি স্যার, তাইলে মি কনসিয়াস না যে এগো অলরেডি মুভহান ডাঙর করিয়া দিছে। এপেই যদি মি ফাঁসুরিতে চা, আক্রম স্টেজ 3র তলে এরে এপেই চা, ক্যান্ডেল এগো যেমতে ক্লোজ করেছে, 30 মুভিং ঠিক ক্লোজিংহান দেছে, তারপরে কিতা? আর ওরে রেহাই। Continue down. Continue. এরে কন্টিনিউ ডাউন বারো মুভিং এভারেজহানও ডাউন আছে। এপেই পইলাকার সিগন্যালগো পেইলে, এপেই 30হানর তলে ক্লোজিং অ নাই। 30হানর তলে যেদিন ক্লোজিং অইল, যদি এপেইত্ত, ওকে, মোরতা এবাকা এগত না বাসানি থক, স্টকগো কাম করানি বন্ধ করলো। তার যেহান অরিজিনাল দেনার উহান দিল, আর এবার 30হানর তলে ক্লোজিং অইল হানতে, তার ডাউন ট্রেন্ডহান কন্টিনিউ করানি চান্স। পইলাকার সিগন্যালগো চা স্যার। এ ক্যান্ডেল দেখলে, ওরে এপেই কিতা অইল, স্টেজ 3গো এক্সস্ট অরগা, প্রাইসহান এক্সস্ট অরগা, এপেই না যানা পারে, না এপেইত্ত বায়ার সেলার, মানে সেম সেম আছে, এর উপরে পিছে যে, এরে যে বেদানা করলো, এরে সাদে হারপেইতি, যেমন স্টেজ 3ও কিয়া অইল, যেমতে 10হান, এরে 30হানর তলে যেমতে ক্লোজিং করলো, স্টেজ 3ও কনফার্ম অইল, স্টেজ 3 আছে। যেবাকা এ জিনিস এহান দেখতে 30হানর তলে, চার্টহান চেয়া অবস্থা, 30হানর তলে হাতা না, 30হানর তলে হাতা না, ওকে। এপেইত্ত আরম্ভ অসে, এবার স্টেজ 4 ডিক্লাইন আছে। এরে এপেই যেমন এরে স্যার তলে গেছে, না অইতা? ঠিক উসাদে এরে স্টেজ 1 পেইছে, ওরে পেইছে। 30হানর তলে গেছে, ওটা। গেছে না? যানার পরে কিতা আছে? ব্রেকআউট আছে। ব্রেকআউট অইয়া আবার এপেই রিটেস্ট করিয়া এরে মুভমেন্ট আছে না? তে স্যার, মি এরে স্টেজ 3র পরে এ জাগাহানাত মি উসাদে জিনিস আহান কিয়া না চেইতু? মোরে যদি স্টকে আপ যানাকা রেডি অক বুলিয়া। স্যার, কনফিউশন অরতা না কোনো না, না, না। প্রবলেম? ঠিক আছে। মি কি যে মাতুরিহান লজিকহান বুঝরতা? বুঝলি, বুঝলি। ওহানলো মি অনেক সময় নাও চেইতু। যত সময় মোর আহিগত না পড়ছে, মোর রিডিং এ রেডারে না আছে, যত সময় করে নাও চেইতু। এগো তাই স্টেজ 3 এক্সস্ট ফেজগো। এক্সস্ট। এক্সস্ট অরগা আর কি প্রাইসহান। মুভমেন্ট ঔহান গজেদে হবা করে দেনার ক্ষমতা ঔহান স্টেজ 3। ঠিক আছে? স্যার, কোনো কনফিউশন? না, ঠিক আছে। ঠিক আছে? এরে পেইচা এখন। এপেইত যে এরে মুভ এহান তলেদে 30হানর তলে আনা করলো। 30হানর তলে উইকলিহানলো চেইতে আর উইকলিহানাত দোহাউরিতে স্যার। এরপরে ডেইলিহানাত গিয়া হমিতে আর কনফিউশন নাই। উপে উপরে গিয়া 10 কিতা উতা হাবি কাম আহের। এবাকা কিতা এগো ডিক্লাইনিং ফেজগো নাই। এগো ইলতা কিতা exhaust price distribution ফেজগো। কিগো? ডিস্ট্রিবিউশন। এপেই অলরেডি ডাঙর প্লেয়ারে বুকিং মারানি অকরতারা জাগাহানে। Distribution phase. ঠিক আছে স্যার? এই জায়গা, হ্যাঁ। ওকে। এরে এবাকা 30হানর তলে যেহান আহিল, এহান ইলতাই কিহান? ডিক্লাইনিং জানি, স্টেজ 4। Stage 4, declining phase. ঠিক আছে? এপেই স্যার, কিহান মাতলু, স্টেজ 4 এত্ত বারো স্টেজ 1 এ আইতইগো। 1, 2, 3, 4, পরে 1। আর 1 এ না অয়াও কিতা, হয়তো গো 4 লো কন্টিনিউ করে স্টক ও খারাপ হইলে, স্টক এ 0 তাই তো ঠিক নেই। কিন্তু 4, যেবাকা এপেই 4 এ আছে, উপেই কিতা আছে স্যার? 30হানর তলে আছে বুলু নাই। এপেই রিটেস্ট করেছে, কিন্তু তার ব্রেকআউট ঔহান সাস্টেইন না করেছে, বারো কন্টিনিউ করেছে। ঠিক উসাদে, এরে স্টেজ 1 র এপেই তো, এরে জিনিস এহান হতা, কুম্পে? এরে এপেই। অসে কি না অসে স্যার, মাত? অয়া কিতা আছে, ব্রেকআউট আহান দেছে, ব্রেকআউট আহান দিয়া রিটেস্ট করিয়া বারো কনসলিডেট এরে এপেই 30হানর গজে যেবাকা ইয়ে করানি করে, সাস্টেইন করানি আছে, সাস্টেইন করানির পরে কিতা আছে, এরে মুভ এহান আহেতা, নাইতা? হানতে স্যার, এবাকা এরে এপেই ডিক্লাইনিং এত্ত কিতা আছে, এরে এপেই ফ্ল্যাটও না করে, এতা মুভিং এভারেজহান। নাইতা, ফ্ল্যাটও না করেছে মাহিতে কিতা, এপেই তার প্রাইস ঔহানরে কন্ট্রোল করেরতা। ফ্ল্যাট অইয়া এরে হানা নাকা। হানতে ঠিক উসাদে আমি কিয়া কনফিউশন অইয়ার মি ধরে না, মানে সিম্পল জিনিসহান। Sir, I hope এহানর পরে চার্টহান চানার স্টাইল ঔহান ক্লিয়ার অইতে পারে। আমি যত পারি ক্লিয়ার অনার চেষ্টা বানাতে করুরিতা আর কি স্যার। এবাকা এপেই এসাদে আছে নাই স্যার। দে, এসাদে আছে হানতে, এপেই মোরতা মনে কর, এপেই কিতা নি লাগতই? এ জাগাহানাত মোরতা, ইয়া, ড্রয়িং আনি কানি। ড্রয়িং এ হাব্বি চাইলু, তাই ইউজ না করুরি হানতে। পেন্সিল ডুডল আছিল, কিন্তু এটা কি জানি। ঠিক আছে। এবাকা এ জাগাহানাত কিতার স্যার, এসা তলেদে আহের নাই, হয়তো তলেদে পুরা এসাদে আইতেও পারে। বা এপেইত এসাদে অইয়া, হ্যাঁ, এসাদে গিয়া, এসাদে গিয়া, মোরে এপেই বেস আহান করে এসা ব্রেকআউট আহান দিয়া, রিটেস্ট আহান দিয়া, গজেদে এসা নিকুলতে পারে না হয়তো। সরি। ও, এবার পেন্সিল লক অইয়া, ঠিক আছে। না, ও পেন্সিল ক্লিক করলে পারে নি। হ্যাঁ, এরে এসাদে অইতে পারে স্যার, এসাদে অইতে কি না অইতে পারে। হ্যাঁ, যত সময় উপে কি যাইতে, এপেই moving average flat অইতে, ফ্ল্যাট অইয়া এপেই বেসগো হংকরানি করতে, বিয়ান তো উপে কি তাইলে স্টেজ 4 এত্ত নিকুলিয়া স্টেজ 1 এ বারো আইলতা, স্টেজ 1 এ আয়া, এগো স্টেজ 4 এত্ত, এরেগো স্টেজ 1 ও না করতে, যেপেই বেসগো হংকরতে। হংকরিয়া কিতা অইল, এরে স্টেজ 2 রানে আনা থমানিকা, স্টেজ 2 বেসগো হংকরেরতা। হংকরিয়া কিতা অইল, ওরে নিকুলেরতা। ওপে কিতা অইল, ওরে স্টেজ 4 এ হিন্তগো বারে জিজ্ঞা। এক্সাম্পলগো বুঝলে স্যার, কোনো কনফিউশন? হানতে স্যার, এহান মানে মনে কর এন্ট্রি পয়েন্টহান আমি কুম্পেই হংকরতাম, ফ্ল্যাগ এন্ড পোলে? এরেপে ফ্ল্যাগ এন্ড পোলে। আচ্ছা, ব্রেকআউট, মানে ফ্ল্যাগ এন্ড পোলে কিতা বুলু, ফ্ল্যাগ এন্ড পোলে কিতা বুলু, এপে কুইক মোমেন্টাম আহান অইতই honour maximum chance. হানতে যেমতে দেখলে লেভেলহান, স্যার, রেজিস্ট্যান্স লেভেলহান বাগের। ওপে হমেলে স্যারে হুকাং স্টপ আ দিলেতা। এহান sir risk appetite হান বেশি চাইতে। বহুতগই এরাইতারা, বহুতগই মোমেন্টাম এহান খানার পরে নিকুলতারা, নিকুলে শেয়ার হচ্ছে ক্যান্ডেল লগর পরে কন্টিনিউ বেলা দেয়তা। এরে পেই যা, এরে ডাঙর ক্যান্ডেল অসে পেই, আগার এপে ফিবোনাচি আন লাগার, এগর 50%-র কাদাত ইয়া মুভমেন্ট আন অসে। কিন্তু এরে ডাঙর ক্যান্ডেল এগরে পেই কিতা, হুদ্দালা ফিবোনাচি আন লাগলে পুরা 100% আয়াতা জিরো। আয়া মুভমেন্ট আনলো তা। হানতে অলরেডি ক্লিয়ার বাগার যে পেই পুরা শেক করলো হবা আর বহুতগরে পেই মারাইলো। কাপ এন্ড হ্যান্ডেলর ভিতরে 30 মুভিং এভারেজ আন মানে ডাউন অসে না, ডিক্লাইন করিয়া। এপে। এপে। এপে আমার মানে কি, কোন এরে হ্যাঁ। হাই মানলো মানলো, আচ্ছা। যদি এ মুভ এহান যদি এরাইলে মনে কর, হারপেইতে স্টেজ 4, স্টেজ, এপে স্টেজ 1 মাতুরিতা, কিন্তু স্টেজ 2, স্টেজ 3 তাতে পরে হাতে নাই। স্যারে হুদ্দালা যদি এসাদে চার্ট এহানরে চাহতে পে এগো কোন স্টেজে আছে? 30 আনর তলে আছে, আনতে কিতা আছে? কোন স্টেজে আছে স্যার? লজিক্যালি? হ্যাঁ, স্টেজ 4 এ। বুঝলে? স্টেজ 4 এ কিতা? ওরে ব্রেকআউট আহান দিল তা পইলা এরে হান। 30 আনর কথা না এটা। আর ডাউন ট্রেন্ড আছে, আন ফ্ল্যাটও না করে, এটা চা মুভিং এভারেজ আন। এসা ডাউন ট্রেন্ড আছে, আন এসাদে এপে ফ্ল্যাটও না করে, এটা মুভিং। এবার কিতা আছে? ফ্ল্যাটও নাই। ফ্ল্যাটও নাই। আনতে এবাকা এপে তো ফ্ল্যাট ওর এপে, ইসে দে উরে। যেবাকা এপে ব্রেকআউট আন দিল, মুভিং এভারেজ আন টার্ন করানি করলো। আনতে স্যার স্টেজ 4 ওর ব্রেকআউট আহান এপে পেইলে, রিটেস্ট আহান পেইলে, রিটেস্টর পরে কিতা, এরে মোমেন্টাম আনা হিলতা। এসাদে আহিল না। এবার এসাদে আহিল পে কিতা আহিল? এরে। মি নিজে স্যার, এরে জাগাতাত নিকুলেসু। এ মোমেন্টাম এহান পানার পরে। কিয়া বুললে? মিও সময় এনে মানে ক্লিয়ার এহান নাপাসু যে কিসাদে মোমেন্টাম ওর কিতা না এহান। পিছেদে গিয়া মি মোর চার্ট উতা গিয়া পাকরানি করলু আরো। এরে মোর স্টাডি মনে কর স্যার, ওরে যে আন বেশ আন লিখতে, ওপে এন্ট্রি আন লহতে, হ্যাঁ। ওয়ানার পরে stage 2 cup and হ্যান্ডেলর উপরে, ওরে 30 মুভিং এভারেজ আনর তলে দি অসে না। এপে। এপেতে আগে কি হনো গেছে না পাই। এপে মি স্যার কিতা মাতলু, এপে অন্য মুভিং এভারেজ থাইতে পারে, কিন্তু স্টেজ 3 এবার, এবার স্টেজ 3 ওর এপে তোলা হিল না, যা এপে তো কিতা আছে স্যার, এরে মুভ এহান গেছে কথা। মুভ এহান যানার পরে নিয়াম ইন্ডিকেটর লাগানি, নিয়াম ইন্ডিকেটর লাগানি না করে বুলু আনে, যত ইন্ডিকেটর লাগাইতে, অত কনফিউজ হইতে। কি দরকার স্যার, যখন এ মুভ এহান পেলে এগো হাবিও মি পাসু 100% মি খাদে না। লজিক হান হারপেইলে তা। কোনো মি কিতা মাতেছিলু, কোনো ডাঙর প্লেয়ার এগো যে লং টার্ম বুলিয়া যে এপেই তানু বরাসি পয়সা হাবি জিরো তানু ইয়া বারো সাদে না উচিত ইয়া কোনোদিন না রাকেশ ঝুনঝুনওয়ালা কোনোদিন না কুঙ্গো করতে। তা ডাঙর প্লেয়ারে তানু নেক্সট পজিশনর সালেদে, নেক্সট পজিশন আনানি সালেদে, তানু যেতা পাই তা বুক করিয়া, নেক্সটে আরতাও পয়সা করে আরতাও হংকরানিকা স্টপ করে বুলুয়ানিকা তানু এতা বুক করে। এপেই যে মি আখুলা রিটেলার, 100 রিটেলারে করলাং বুলিয়া এগো না অসে। লজিক ওয়ান হারপেই স্যার, কেন না ধরিয়াম। ডাঙর প্লেয়ার ছাড়া মুভ করে করে নেই নাই মার্কেটে। তানু পয়সা আছে স্যার, উপে একদম ফিবোনাচি আনর হিসাবে কুম্পে আওয়াত স্যার। তোলা না তাই আওয়াত না। তানু পয়সা সে চাইলে তি থত কোয়ান্টিটি আনিল পারতেই গো স্যার। না, না। না পারতেই না। আচ্ছা, এহান পেয়া মুভ আন গেছেগা। এবার যদি মি স্যার, আচ্ছা, করে লাগাউরি। এক্সাম্পল। নাও দেখতে হয়, মি এবারে হোয়াইট করে দিই। আচ্ছা, স্যার। হ্যাঁ। এবার 50% কুম্পেই পড়েছে, এপেই পড়েছে নাই। 50% বাগিয়া অলমোস্ট 1 ওর কাছে দাঁড়ায় থাকে। হ্যাঁ, 50 বাগলে দে, 1 ডাউন মুভ না। হানতে ওটা হাবি লজিক ওয়ান চানা নাও লাগে। স্যার, হুদ্দালা স্টেজ আন হারপেইলে, স্টেজ 1 হারপেইলে কিতা অইতই স্যার? চার্ট ওয়ান আহিগত এসাদে গিয়া বারে বারে অঙ্ক করে টাইম ওয়েস্ট করাই নাও লাগতই। চার্ট হান চেইবে তাই হারপেইতই যে মি কোন স্টেজগত আসু এবাকা। আর স্টেজ এহান তাই হাবিত্ত ইম্পর্টেন্ট হান। খানি পাবাসা স্যার। এরে স্টেজ 4 এহান ইলতাই, এরে বুক এহানর স্টাডিহান হাবি নাও দেখতে, এরে। এরে stage 1, stage 2, stage 3, stage 4 ইলতাই, এরে বুক এহানর স্টাডিহান। আচ্ছা, আচ্ছা। যেহান হুত্তু লেরিকহানাত যেহান আছে, যেপেই ফিবোনাচি, মি যতহান লেরিক চাইতা ফিবোনাচি, টিবোনাচি, এতা হুকাং হুকাং চিন্দি লেরিক উতাত পেইদি, ডাঙর ডাঙর প্লেয়ারর লেরিক উতাত এতা জিনিস নাও পেইদি থক। তে এবাকা এরে স্টেজ 4 এ ডিক্লাইন এহান পরে স্টেজ 1 এ আহিল বুলুয়ান কুম্পেই চিতাঙাইগা, হিন্ট করে। লেকরানি লাগতই টপিকগো, বাক্কা ডিগল গেলাঙ্গা এক্সাম্পল আহানলো। না, না, ঠিক আছে। ডিপলি এরে যা। ওকে, স্যার, মি কিহান বুললু? এপেই হিন্ট কভার কিসাদে অসে? হাব্বিতা পাওর স্যার, হিন্ট কভার এসাদে কিসাদে অসে? স্টেজ 2 লেক করেছে? এবার স্টেজ 2 আছে, রানে আছে। এরে pay stage 2 run লইয়া কিতা আছে? স্টেজ 3। স্টেজ 3, ব্রেকআউট আছে, sorry, stage 4, breakout আছে, ব্রেকআউট এ রিটেস্ট করে কিতা আছে? এরে বেদে যারগাতা। স্টেজ 1 এত্ত ব্রেকআউট করিয়া যারগাতা। না কইতা? স্টেজ 2 রানে। হায়ার হাই হংকরানি অকরে এতা। এবাকা কিয়া এপেই হংকরলু চা। মি অ্যাকচুয়ালি এপেই স্যাররে মি যেবাকা দইলু, এরে জাগা না যেবাকা হিন্ট কভার ডিসকাস করানি করলু। স্যারে ওহানর পরে মুভ এহান চা। মি উতে লেরিকহানর উহানি টটরা উতা না, এক্সট্রা মোর কিতা টটরা উতা। কিত্ত মোর এক্সট্রা। লেরিকহানর জিনিস আনি টটরা উতা না। এবাকা এপেই মুভ আহান দিল, এপেই রেজিস্ট্যান্স আহান আছে নাই স্যার? বুঝে? এবার যত এপেই মি লইলু পেই মি কিতা বুললু, এপেই মি লইতু পেই সুইং বেসিসে লইতু বা। কিয়া বুললে, যত মুভ যদি স্টকে ডাঙর মুভ আনি বুললে, 30 আনরে মি ফলো করুরি আর। কিয়া বুললে দরতু দিন ওহান মি এগো 30 আনর হিসাবে যেবা দরতু ওপে। যদি মি এরে পেই 30 আনর হিসাবর স্টাডি আনলো দরলু যা স্টকে 10 হানলো একাদাইয়া। হমারগা যা মানে 10 আনে 30 আনে কাদার কোনা। 10 ওহানরে পাহুর। 30 আনলো স্টেজগো না পড়িতা। যদি মি এপেই দরলু, তে মি স্যার এবাকা বইয়া থাইলু হিসাবে, বাসিয়া থাইলু, চেঙে গই কিতা করের তা স্টেজ 3 গো হংকরের তা এপেই না হংকরিয়া বারো ডিক্লাইন করিয়া 4 এ আহের তা না, এগো রান হান দে না করে। তে মি এপেই নিকুলুরি জানে, তে মি এপেই ফাঁসিয়া থানা নমুনরি। নো ডাউট এপেই এহান আপ ট্রেন্ডে আছে। কিন্তু মোর কোয়ান্টিটিহান কিতা আছে, মোর কোয়ান্টিটিহান এপেই যদি মি 370 এ লসু স্যার, 314, 309, 310, মি কতি পয়েন্টস দিতু তা? 500 কোয়ান্টিটি যদি মি 40 পয়েন্ট দৌড়িতে মোর তা এপেই কতি গেলা তা? বা 60 পয়েন্ট দৌড়ি 30,000 গেলা, 30,000 হাবিতে me trade risk দেনা কাতে নাও রেডি অসু। 2 লাখর হিসাবে মাতুরি তার। বা 500 কোয়ান্টিটি হইলে। আনতে ও জিনিস উতা রিস্ক ম্যানেজমেন্ট উতা খেয়াল ওয়া হারতা স্টেজ এতা হারপানির পরে। আমি যে এপেই হমেইলু যা, এতা আদা হমেইলু, মি ফুল অ্যামাউন্টলো যদি হমেইলু, মি কতি হবা মুভ আন পাউরিতা, 260 এত্ত 360, 70, 100 পয়েন্টস পাউরি। যদি আন লইতু তাতে মি হবা পয়সা পাউরি না 100 পয়েন্টে। মোর তার ট্রেড আনার চিন্তা করাই নাও লাগে। হাপ্তায় হাপ্তায় মোরে কন্টিনিউ দেনা করলো। স্যার, লজিক আন বুঝলে? হ্যাঁ। আচ্ছা, স্টেজ 4। আর স্টেজ এতা কিতার স্যার, এবাকা যদি মি ডেট 10 মিনিট উবালা চাউরিগা হিন্ট কভার। হাব্বি টাইম ফ্রেম আনি গুলার তা স্টেজ এতা। এহান 10 মিনিটর চার্ট, এরে স্টেজ 4 র ডিক্লাইন হান। Gap up oil, gap up honour পরে এরে পেইচা। 10 মিনিটে কিতা flag and pole Ahan করে এতা পে। এরে মুভমেন্ট আন পেইলে। ফ্ল্যাগ এন্ড পোলর পরে কিতা বলেছিল? কুইক মোমেন্টাম আহান পানার চান্স ম্যাক্সিমাম থাকে। মোমেন্টাম আন অইল, এগো কন্টিনিউ করে করলো, ফারিয়া ফিরে আনলো, কিতা? হচপচ অইল জাগাহান, এক্সস্ট অইল। আর এরে পেই গিয়াছা, যেবাকা স্টেজ 4 ডিক্লাইন আহিল পেই কিতা, পইলা ডাঙর করে মুভ আন দেনা করলো তো। তে হুকাং টাইম ফ্রেমে চাইতে বে, হুকাং টাইম ফ্রেমে কোন মুভিং এভারেজ আনলো ইউজ করো? ওহানর রেসপেক্টে স্টেজগো কুংগো অর, এহান ইম্পর্টেন্ট। এবাকা যত সময় হুকাং টাইম ফ্রেমে 371, 372। ফ্ল্যাগ আন করলো না, flag and pole আন করলো। এরে পে। এবাকা লেটেস্ট না, লেটেস্ট প্রাইস আন আয়। এরে পে। এপেই flag and pole আন করেছে নাই স্যার। এরে জাগা। এক্সপেক্ট কিহান করিয়ার তা, আমি এবেদে বাগক বুলে এক্সপেক্ট করতাম না। মুভিং এভারেজ তো একদম দূরে দূরে আছে না। মুভিং এভারেজরে রেসপেক্ট করানি গেছেগা প্রাইস আনে। এরে পেই যেসাদে মুভিং এভারেজ তা দূরে আছে, পেই মুভিং এভারেজরে রেসপেক্ট করানি আছে নাই প্রাইস আন, এপেই 200 আন তো। ঠিক উসাদে অপোজিট ও মুভিং এভারেজ আনরে রেসপেক্ট করানি গেল। তে স্যার, ঔহান এপেই এবাকা পুরা স্টেজগর এহান ক্লিয়ার অইল, কোনো কনফিউশন? এবাকা স্টেজ 1, স্টেজ 2। আশা করি এবাকা চার্টহান চেইতেই স্যারে, চার্টহান চেয়া প্র্যাকটিস করতে করতে হারপেইতই কোন স্টেজগত আছে। হ্যাঁ। কিন্তু এহান বহুত ইম্পর্টেন্ট, এহান হার না পেলে স্যার, তি যত প্রাইস অ্যাকশন কর, এগো তিয়ান প্রাইস আছে, এগো বাকতেই পেই বুলিয়া যত নাচ, না অইতই জীবনে। গ্যারান্টি দিয়া আমার। হ্যাঁ, হ্যাঁ। Okay. Moving average and market psychology. Moving averages are effective tools for identifying which stage a stock is in and understanding the market psychology. Moving average এহান বহুত ইম্পর্টেন্ট। ফিবোনাচি এহান লাগেয়া, RSI গো লাগেয়া, ফলানা ডিমকানা ইন্ডিকেটর লাগেয়া, বলিঞ্জার ব্যান্ড লাগেয়া, সুপার ট্রেন্ড লাগেয়া, যেতা মনেইলে উতা লাগা। কোনোদিন স্টেজগো হার নাপেইতেই যত সময় মুভিং এভারেজ এহান না লাগা। মুভিং এভারেজ এহান লাগেইলে আর কিত্তাও নাও লাগে, সিম্পল। এহান কোনোগই মাতিয়াও থাকা, যত ইন্ডিকেটর ইউটিউবেও দিয়া থাকা, যেতাও দিয়া থাকা, কিন্তু এহান মি ডিবেটে পেয়া মাতে পারতৌ যে মুভিং এভারেজ এহান না লাগেইলে কোনোদিন কোনো স্টেজ আহান হার নাপেইতেই। RSI এহান 70ত গেলগা হানতে কিতাই? স্টেজ 3 স্টকও থাইলেও তে RSI এহান 70ত যা পারেরগা। কিহানতে করতে উপে? স্টেজ 3 এহানাত কিসাদে রিয়েক্ট করের, মুভিং এভারেজ এহানরে কিসাদে রিয়েক্ট করের, হারপেইলে, ওকে, মি নাগই জাগাহানাত বসু, RSI 70 থাইল হানতে কিতাই। বুঝরতা স্যার, যেমতে উহান হারপেইতেই, হাব্বি ইন্ডিকেটর স্যারর লগে অ্যালাইন অইতই। কোন স্টেজগত স্টকগো আছে উহান যদি হারপার, তাইলে যে ইন্ডিকেটরগো স্যারর স্টাডিহানর লগে ম্যাচ অইতই। ওকে। Slope of the moving average. Moving average or slope হান কিসাদে অর? উহানর কথা, the slope of a moving average tells you if a trend is up, down or neutral. Moving average আহানর স্লোপ উহানে বাগার যে ট্রেন্ডহান আপ অসে না ডাউন অসে না নিউট্রাল অসে। ওকে, rising slope indicates an uptrend, meaning the stock is in stage 2. যদি slope Wuhan rising or moving average আহানর, তাইলে উহানে ইন্ডিকেট করের স্টকগো আপ ট্রেন্ডে আছে, আর কোন স্টেজগত আছে? স্টেজ 2ত আছে। কনফিউশন নাই sir, moving average Ahan আপ অইলে উগো স্টেজ 2ত আনার ইয়েহান আছে, আর ওপি মুভিং এভারেজ আহান 30, মুভিং এভারেজ আহান 30হান, 30হান বুলুরি তো, 30হানর গজে না sir, longer term weekly আহানাত চেইতে, 10 টু নুতা পড়াইতই তা ওরে, কিতারকা এন্ট্রি কিসাদে অরগা নারগা উতা, 10হান উইকলি 10হান দেখলে মানে 50হানাত, 50হান ডেইলিহানাত দেখলে আর কি, 50 মুভিং এভারেজ আহান। দুহাসুগো নাই মানে মার্ক করে করে ভিডিওহানাত। Okay. The average price over time is increasing, which means buyers are dominant. মানে যদি প্রাইসহান ইনক্রিজ অনা করের, তাহলে এর মানে বায়ার্স ডমিনেন্ট অনা করলা, তা সেলার্স নিকুলানি অকরলা। ফ্ল্যাট স্লোপ, যদি মুভিং এভারেজ আহান ফ্ল্যাট অইয়া থার, হ্যাঁ, মুভিং এভারেজ আহান এরেসাদে ফ্ল্যাট অইয়া থার, এহান ফ্ল্যাট অসে নাই মুভিং এভারেজ আহান, এপে ডাউন ট্রেন্ড না অসে, এবাকাও ফ্ল্যাট অইয়া থার। এপে ডাউন অসে হাইহান, কিন্তু যেবাকা ওভারঅল চেইতে এপেহান কিতা ফ্ল্যাট অইয়া থার। না, এতা ফ্ল্যাট। আচ্ছা, বেস এগো স্টেজ 1, বেস এগো স্টেজ 1 গো কিন্তু না? বেস এগো স্টেজ 1 গো, বেস গো স্টেজ 2 গো। স্যার, উহান কনফিউশন নাই যে, মানে কন্ডিশন আহানর হিসাবে 30হান। না, স্টেজ 2 গো তো রান নাই রা, স্টেজ 2, স্টেজ 2 ঠিক আছে। স্টেজ 2 গো রানহান না, ওপে মি স্যাররে মাততা চা। এবাকা স্যার, এরে স্যার, এপে কনফিউশনহান মি ক্লিয়ার করে দিং। এরে মোমেন্টাম এহান অসে নাই স্যার। এহানর পরে কিতা আছে? এগো চা, 30হানর তলে আছে, 30হানর তলে করে। নরমালি চা চেইতে পি স্যারে কিতা বুলতেই? চা চেইতে পিতে স্যারে কিতা বুলতেই? এগো স্টেজ 3, এগো স্টেজ 3 পরে এগো স্টেজ 4 ধরতেই গো না। মানে স্টেজ 4 এত্ত কিতার ফ্ল্যাট অনা করের তার সাথে। হ্যাঁ, মানে ও তো কনভার্ট অরতা স্টেজ 1 এ। হ্যাঁ। যে সিচুয়েশন আর যেবাকা যে চাইতে ও হিসাবে স্টেজ ও বুঝে পারতেই আর কি, কোন স্টেজগত আছে। এবাকা সাদর নাই, ফ্ল্যাট অনা করেছে, ফ্ল্যাট অনা করেছে। এবাকা এপে ছিলাম এপে স্টেজ 3, স্টেজ 4 বুললাম তা। হ্যাঁ, যদি মি চার্ট এহানরে স্যার, এসাদে চেয়াউরি, যেমন এ মুভ এহানর পরে এগো চাউরিতে মোরকা এগো স্টেজ 4 এ আছে এবাকা। না অইতা? স্টেজ 4 এর পরে কিতা অইল, এগো এসাদে। এই ফার্স্ট যেবাকা মুভিং এভারেজহান প্লাস এপে এসাদে। এবাকা যদি মি স্যার এরে কিতা বুললু, এ জাগাহানাত ascending triangle, descending triangle উপেইতেই বুললু না অইতা। আনতে এরে চা। ধরতা স্যার, ট্রায়াঙ্গেল এরে পে লেফটে চা। অ্যাসেন্ডিং ট্রায়াঙ্গেল পানার পরে কিতা অইল, মুভমেন্ট এহান আইল। মুভমেন্ট এহান আনার পরে কিতা অইল স্যার? এবার স্যারে কালি মাতলুহান, স্যারে কিসাদে চেয়া, কিসাদে জিনিস এহানরে, স্যারর হিসাবে কিহান অর, এহানর গজে হাব্বি থারতা আর কি, প্রাইস অ্যাকশন উহান। এবাকা এগো মোর কা স্টেজ 4 ডিক্লাইনিং এদেও আছে, এপেই এপেই আছে ইলুপে। এবাকা এগোর গজে সারভাইভ করে। মি যদি ওভারঅল এগোরে স্টেজ 2 মানুরি, এগোরে স্টেজ 3 মনে করলু। এবাকাও হব্বাইয়া ডিক্লাইন হানতে না অসে নাই স্যার, এহানর কাদা পাসে, ধারে পাসে, ইকুইলিব্রিয়াম অয়া তা না এপেই সাপ্লাইর নিয়াম অসে না ডিমান্ডর দাম নিয়াম অসে। কাদা হানাতে হোভার করের তা। মানে একদম রুল বুলি আছে যে নালাই যে একদম এহানর তলে থাইল বুলতে তে সালে বুলিয়া। স্যাররে মি এপেই স্টেজ 3 গত কিহান বুঝাইলু পয়েন্ট এগত। বাহ, ওইতে। Stage 3, after a significant rise, the movement starts to weaken in stage 3. The stock price may still be forming higher lows, but stop making higher highs consistently. Stock উগই higher lows হংকরতেও পারে, কিন্তু consistently higher highs হংকরানি এহানও বন্ধ অইতই। The moving average flattens out, showing a loss of upward momentum. Moving average Wuhan flat অইতই। This stage often represents indecision. এ জাগাহানাত indecision অয়া থার। Buyers and sellers are more eventually matched, evenly matched, and the stock may reverse back into an uptrend or transition into a decline. এ জাগাহানাত স্যার, কিহান অসে? কনফিউশন না করিয়া না তো, হাইতে স্টেজ 4 ও বুলিং এ ওরে, কিন্তু কনফিউশন করিয়া যাচ্ছে না, এগো আপ যিতগা না গজে যিতগা। এতদিন যে যদি এগো এসাদে আছে স্যার, কিহান বুললে এগো? স্যার, আমি মাতি নাই। হ্যাঁ। যেমন ধরো, যেবাকা 30 মুভিং এভারেজ জানো ডাউন অসে, আমি পিছনে আমি স্টেজ 3 তো আনি করলাম। ঠিক আছে? স্টেজ 4। হ্যাঁ, স্টেজ 4-র পরে হ্যাঁ, যেবাকা কনসলিডেট করানি করলো, continue weekly candle একদম মানে চকি অয়া যানা করলো, উহানাত আমি ধরলাম ও স্টেজ 4 আয়। আচ্ছা, স্যার। হ্যাঁ। ইমে এহান হারপেই, স্টেজ 30 হানর তলে ক্লোজিং করলো তা না, আর স্টক ও কম্প্রোমাইজ না করিস। আর স্টক ওরে তি কম্প্রোমাইজ না করিস, 30 হানর তলে ক্লোজিং করলো তা না লেভেল। চা মি তোরে এবাকা আগে দেখিতা সো নাও দু, এপেই দু হইলে তে স্যারে কিহান বুলতে। এসা দেখলে গা এবাকা, এক্সাম্পল এসা দেখলে স্যারে চার্ট হান। এসা দেখলে নাই চার্ট হান। পয়লা এসা দেখলে এদিনে হান। এপেই প্যাটার্ন হান অয়া আহের। না, এটা প্যাটার্ন হান। এপেই কতহান জিনিস আহে sir, chess me স্যাররে না, মানে স্যারর আহি করে দেয় না, মি যেমন ঔসাদে হিসাব আনলো চাষ আর এর ভিতর ডিক্লাইন আছে নাই স্যার। এর ভিতর ডিক্লাইন আছে, মি যদি এপেই sir trend line Ahan দৌড়ি। ট্রেন্ড লাইন এহান দিলে কিতা স্যার মোরদা? ট্রেন্ড লাইন এহান তে যারগা নাই। এহান না যারগা, সাদে যারগা নাই। তে এপেই 30 হানর, এবাকা যেবাকা স্টকে ওরে সাদে দেখতেই স্যার। মোর কাহান ফেক আউট হান নাই। ফেক আউট হান অসে কি না আছে? ট্রেন্ড লাইন আর হিসাবে ফেক আউট হান ফিরিলে। তে এগো স্টেজ 3 গো, এবা তে এগো এরে মুভ এহান ফ্ল্যাগ এন্ড পোলর পরে মুভ অইল এপেই কিতা ব্রেক আউট হান ফেল অইয়া বারো তলে হমিল। কিন্তু এবাকাও 30 হানর গজে সাস্টেইন করে তা প্রাইস উহান দেহ। এসা দেখলো ওই 30 হানর গজে সাস্টেইন অয়া আছে না। ফেক আউট হান অসে, ঠিক আছে, কিন্তু 30 হানর তলে, 30 হানর গজে সাস্টেইন অসে হানতে মি এগরে কিতা তো এবাকাও কনসিডার করতো, স্টকে ওরে সা দেখলে মি স্বাভাবিক হান যে কো কনসিডার করতে গিয়ে ব্রেক আউট হান অইলে লইতো বুলিয়া। হাব্বি ফোমো আনরে কুঙ্গো আটকানো ভর দেয় বুলু দা। ফোমো আনরে মিনিমাইজ করানি বুলু। হ্যাঁ। এবার এগো ফ্রিতা সাদা মি হব্বাই সেটআপ আন অর নি না নি এ রিস্ক আনাত লইলু তা না। বাস, এবার কিতা অইল চা, আহিল, এরে নেক্সট হাপ্তা on break out না করিয়া, এরে ক্যান্ডেল পয়লা করে এরে ক্যান্ডেল ও চা স্যার রেড এগো কুম্পেই ক্লোজ করেছে, 30 আনর তলে ক্লোজ করে দে। এরে পে আগো ক্লোজ করেছে, কিন্তু এগোই ব্রেক আউট হান দেছে। এহানরে মি কনফার্ম না করে, কিয়া বুলতে 30 আনর তলে গ্রিন ক্যান্ডেল আ ক্লোজ করেছে, কিন্তু মোরে এবাকাও এপেই হব্বাই যেমন সেটআপ আনো ইয়া কনসলিডেট করে break out honour সৃষ্টি আর নাও করেছে এবাকাও মোরগা। না ওইটা। তে এপেই সিগন্যাল গো পয়লা আইল, ওই 30 আনর তলে ক্লোজ অইল, মুভিং এভারেজ আন বেন্ড অনার চান্স আছে। অইল নাই, চান্স, বেন্ড অইল নাই। অইল নাই। 30 আনর তলে যিবা, তাই কম্প্রোমাইজ না করে। এবার স্যার, এগো, স্যার, চেয়ে দাঁড়া, আগে কিতা সন না উচিত। ওয়ালো হিস্টোরিক্যাল চার্ট চেইলে হার নাও পেইতে। যেপেই স্যারে চেইতেই, ওপেই তো প্রাইস অ্যাকশন আন আরম্ভ বুলু, মি স্যাররে পিঠি দে তানুরিতে স্টাডি আন। মুঙে তো না গো। হারপেইলে, চা। কনফিউশন নাই। এবাকাও চাইরে, me trend line Ahan দেসু এপেই, স্টেজ 4 আরম্ভ নাকা সিগন্যাল গো পয়লা দিল, স্টেজ 3 এহান, এপেই হচপচ অইল নাই। এক্সস্ট অইল প্রাইসহান। আহিল। গেলগা বারো, গেছেগা, গিয়ারে ব্রেকআউট করে ফিরেছে। চা মোর রেজিস্ট্যান্স লাইন এহানাত্ত ফিরেছে নাই। ট্রেন্ড লাইন এহানাত্ত ফিরেছে। তে কিন্তু মুভিং এভারেজহান কিতা আছে স্যার? বেন্ডন। ডাউন ট্রেন্ডে আছে মুভিং এভারেজহান। সিগন্যাল ক্লিয়ার না অছে, বাসা। প্রত্যেক মুভ এহান যে দলিল মুভহান এহান নাগই, এহান বুঝিস। ঔহান মাত্র ভিতর। প্রত্যেক গেলগা বুলিয়া যে প্রত্যেকহান ধরানি এসাদে কিতাও নাই। হ্যাঁ। এবার স্যার চা, স্যার আস্তে আস্তে যাগা। ঠিক আছে? বেন্ড অয়া আছে না? আহে, আহে, আহে। আইতে আছে। এবারে যে স্যারে দেখবে তাই স্টেজ 3 বুলতে। এরে পেয়া কিতা অইল চা, খানি বেন্ড অইল তা গজে দে। এহান দেখতে স্যারে মনে করতে এহান, এরে বা কিতা অইল, স্টেজ 4 বারো 3র হাদিগত কিতা অইল, এহান চা ফ্ল্যাট অনা করলো তা। মুভিং ফ্ল্যাট অনা করলো না। এবার মুভিং এভারেজহান ফ্ল্যাট অনা করলো না, স্যার মোরতা কিতা অইল, মিতে ট্রেন্ড লাইন এহানে পেয়া দেসু নাই। মোর ট্রেন্ড লাইন এহানতে জিতেগা আছে। মোর ট্রেন্ড লাইন এহানতে আগে বাড়তে আছে না এসাদে। এসা বাড়ের হানতে কিতা অইল স্যার? বাড়তে আছে। বাড়ের চা। Stage 4। Clearly stage 4 আহিল না, স্টেজ 4 চা, স্টেজ 4 আহিল। এরে পেয়া চা ফ্ল্যাট অনাকা ধরিল, বেন্ড অয়া আছে। কিয়া বুললে আপ ট্রেন্ড এহানাত এবাকাও সিগন্যালগো হবা ইয়া না আছে। এরে পেয়া কিতা oil sir? Band, moving average গজে প্রাইসহান মুভিং এভারেজহানর গজে ক্লোজিং করলো, আর এরে এহানও বেন্ড। কিন্তু তাই বুলে এহান মোরে, এহান মোরে সিগন্যালগো দের তা। ইয়ানোর গজে অইলে এহান নাগই যে মোরতা হমানি মোরে অ্যালার্ট করের তা যে প্যাটার্নহান কিহান অর কিহান। আহের নাই ট্রেন্ড লাইনহানও আহের। রেসপেক্ট করে আহের কি না আহের। যে কোনো আকৃতি লাগা রেসপেক্ট করে আহের না। ট্রেন্ড লাইনহানও আহের, মুভিং এভারেজহান এবাকাও ফ্ল্যাট আছে। এগরে মি পুরা স্টেজ 3গো ধরে পারুরি। কিয়া বুললে? মুভিং এভারেজ 30হানর কাদাতে প্রাইস ঔহান না decline or না up trend or, কাদাহানাতে decline up trend করিয়া ধরতা। এগরে মি এমনে সাদা করে চাইলেও স্টেজ 3 আ বুলিয়া ধরে পারুরি। কিন্তু যেবাকা এরে এতা না অবশ্য বেবে তো চিতু বেবে স্টেজ 4 এ হমানি ইহানো এতা। এতে এবার চা, যারগা নাই। ক্লিয়ার মানে কোনো ইহান নাও দেরে বাকো। নাগইতা? হবা ইয়া, এরে ব্রেকআউট এতাতে কিতা হমাই দেবে, দে মোর স্টপ বলনার জাগাও নেই, এন্ট্রিহান হবা ইয়া হমাই জাগাও নেই। এতা কনসিডার করে জাগাই না। আহের নাই, আহিল, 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 এসা ট্রেন্ডহান যারগা, যারগা, আহিল। এবার এসাদে এপেই কিতা অইল, এরে পেয়া গিয়া সারভাইভ করানি করলো আতা। কার গজে? 30হানর গজে হবা ইয়া কই হাপ্তা চা? 1, 2, 3, 4, 5, অলমোস্ট 2 মাস সাবস্ক্রাইব, 2 মাস 30হানর গজে হবা ইয়া যেমন কিতার তা সাস্টেইন করানি করলো তা প্রাইসহান, এরে সাথে হসপন না অছে। কন্টিনিউ চা 30হান তলে একদম টাইট অইল গো জাগাহান, এপে যে 10হান লাগার স্যার, একদম দেখতে কিসা টাইট অছে, 50হান লাইলে দেখতে। এরে চা। ওপে কিতা ডিসকাস করলাম, এরে পেয়া কালি কিহান ডিসকাস করলাম, মোর 370 রেঞ্জ ঔহান, যেহান মি এরে পেয়া তো 10হান লাগিয়া না থুসিলু। ও রেঞ্জ ঔহান, ঔহান, ও সেম স্টাডিহান এরে পেয়া। 370 না এহান, কিন্তু সেম স্টাডিহান। চা, ব্রেকআউট করলো, সরি, পয়লা গিয়া অ্যালার্টগো দিল, মোর লং বেজগো যেপেই থসু পেই। দিয়া কিতা অইল, ওরে রিটেস্ট করিয়া, এরে পেয়া ব্রেকআউট করলো তা ক্যান্ডেল আগে পয়লা হুকাং অইয়া। এখন ও জাগা ঔতাতে এখন কিতা, এপির মাঝে ভলিউম কিসাদে, ভলিউম এতা আপ ডাউন ডাঙর না করে এতা। না, এতা তলে। এবাকা চা, এরে পুল ব্যাক আহান আহিল নাই স্যার? পুল ব্যাক আহান আহিল তাই। এরে এবাকা চা, যেবা পুল ব্যাকহান অইল, পয়সার কিতা অইল, ক্যান্ডেল আকগো 30র তলে ক্লোজিং দিল, কিন্তু ম্যাক্সিমাম ওর ওপেনিংহান বেগ গজে। ওরে বারো আপ ট্রেন্ড আনো করলো। হানতে, স্যার, স্টেজ 4গো বাগিল তাই রে পেয়েছা। Stage 4 complete, price surviving above 10 and 30 লেখে উতা। প্রাইস ঔহান 10 বারো 30হানর গজে পেয়া দেখতেই। এরে পেয়া নাও দেখতেই 10 আর 30হানর গজে, কিন্তু এপেই ক্লিয়ারলি 10 আর 30হানর গজে না দেখ। দে 30হানলো স্টেজগো হারপেয়ার এরে চা। ব্রেকআউট অইল, স্টেজ 4গো ব্রেকআউট অইল না। ব্রেকআউট অসে না এহান। এরে ট্রেন্ড লাইন না, ব্রেকআউট না করলো পেয়া। ব্রেকআউট করে রিটেস্ট করলো, রিটেস্ট করে যেবা এপেই ব্রেক করলো, পেয়া মোর এপেই গজে মেজর লেভেল আহান থুনা। ঔহানরে ব্রেকআউট করলো, স্যার, মোর এপেই এন্ট্রিহান না, আর 158 এ, মি কতি হুকাং স্টপ বনা দিয়ে পেয়া। মোরে পয়লাকার সিগন্যাল করে ওই দিল তা স্টেজ 4 বাগিলে। বাগিয়া স্টেজ 4 এত্ত স্টেজ 1 এ নিকুলানিকা আহিল ঔহান, ওরে স্টেজ 1 এ নিকুলিয়া পেয়া স্টেজ 1র বেজগো হংকরলো। হানতে এবার যদি স্যার এরে পেইত্ত কিহান অসে উহান মি পুরা পাহুরিং। এরে বেদে যেহান ডাঙর মুভহান আছে, এ পেইত্ত এহান অসে মি পুরা পাহুরিং, হ্যাঁ? এরে সাদে দুহি। আচ্ছা, ঠিক আছে, এসা অবস্থা। এরে বেদে কিহান অসে উহান পুরা পাহুরিং। ও, সরি। লিভ। ওকে। এবার আমি এবেদে কিতা অসে উহান পাহুরিং না নিতে স্যার। এর পিঠিতে রানা অসে উহান পাহুরিং, এরে পেইত্ত সাউরিতা। 21 এত্ত। আনতে এরে পেয়া কিতা স্টেজ 4 গত্ত ব্রেকআউট অয়া স্টেজ 1 অর পুরা বেসগো লইলতাগো। পুরা 1 অর বেসগো ইয়া কিতা বেস এত্ত ভাগিয়া উপরে গেলগাতা। গেলগানতে ইতাইল এরে পেয়া কনসলিডেট করলো, কনসলিডেট এরে পেয়া ক্যান্ডেল এতা আছে, হাবি গজে দে ট্রাইং করেরতা ক্লোজ করানিকা। এরে পেয়া ট্রেন্ড লাইন ভাগিল নাই, ভাগিয়া গেলগা, এরে মুভ এহান গেলগা। দে স্টেজ 2 রানহান দিল, বেসগো করে দিল। এরে পেয়া কিতাইল বারো 30 হানর তলে ক্লোজিং দেনা করলো। তাতে স্যার মি এপেই খানি চতুর না থক। চতুর নাইলে কিতা স্টেজ 3 ত্ত উরে স্টেজ 4 আহিল বারো। আহিল নাই? আয়া স্টেজ 4 রে ব্রেকআউট করলো। কই হাপ্তা পেয়া থাইল নাই? থাইয়া কিতাইল কনসলিডেট করলো। এবাকা পেয়া কিতাইল চা, moving average Wuhan flat oil, তার ডাউন ট্রেন্ড এত্ত কিতাইল flat oil. Flat oil নাই? ফ্ল্যাট অনার পরে কিতাইল বারো উরে এপেই। আচ্ছা, stage 4 complete, price surviving above 10 and 30, tight squeeze. উরে গিয়া বারো সেম এরে পেয়া যেসাদে লেভেলহান দেখলাং, এরে পেয়া বাগানিকা করলো, সেম জিনিস উহান এরে পেয়া এসাদে অর কিনার স্যার, সারে চাকু করে। প্যাটার্ন উহান অহেদা, এপেই মোটামুটি অসে নাই। তে কিতাইল উরে গিয়া মুভমেন্টহান, এরে পেয়া এরে নেক্সট মোমেন্টামহান ধরানিকা চেষ্টা করে। তে এপেই মোরতে সিগন্যাল পানা লাগবে, বারো তাইলে গিয়া মি এপেই আরাক মোমেন্টামহান কা বুঝতে। নাইলে কিতাইল এপেইত্ত লম করিয়া, এগো কিন্তু মোমেন্টামহান যেসাদে দেনার চান্স আছে। হারপেইলে? তে দিলে, নাইলে কিতার এপেই না দিয়া, যদি এপেই যদি মোমেন্টামহান না দিয়া, এরে পেয়া যেসাদে অসে, এরে মোর কার্সার আছে, পেয়া যেসাদে অসে, এ জিনিস এহান অয়া যদি তলে আহে, মি কিহান করলু না? বারো স্টেজ 4 আইল না। মোরে স্টেজ 4 এত্ত, স্টেজ 1, স্টেজ 2 নিকুলানিকা হব্বাই আপি মোরে ইজ্জতে দোয়ানি লাগবে। তে মি এপেই হমাসিলু লজিক উহান তাই, জাস্ট শর্ট মোমেন্টামর কা মি ট্রাই করলুতা ট্রেডহান। ওকে, ওকে। তে মি ইমোশন উহান না ফাসলুতা, এরে স্টেজ এহান হারপেইলু হানতে। না বুঝলে স্যার? হ্যাঁ, বুঝলু, বুঝলু, স্যার। এর বা বুঝলু। এপেই ইমোশন উহান না ফাসলু। কিয়া বুললে মি হাইহান ইন্ট্রাডে হমাইতু, ইন্ট্রাডেত্ত উহানরে মি লং সুইংএ নেনার চেষ্টা করতু, সুইংএ যদি হবার তে মি উহানরে পজিশনালে নেনার চেষ্টা করতু, হানতে জাগাহান ও জিনিস উহান করানিকা, ইন্ট্রাডেত্ত সুইংএত্ত, সুইংএত্ত পজিশনালে যানাকা, জাগা উহান মোরতা সঠিক অসেতা কি নাসে, উহানও হারপানি লাগতই। এপেই নো ডাউট এরে ক্যান্ডেলর ব্রেকআউটে হমাসু, জাগাহান সঠিক অসে। হ্যাঁ, কিন্তু মি এপেই 370 মি স্টপগো বাড়াইলু, স্টপগো বাড়াইলু আর মি নিকুললুতা। কিয়া বুললে এপেই সুইং উহানরে মি বিশ্বাস না করতু, জিতই গায়ান। কিয়া বুললে এপেই মোরে 2 দিন দোহইল। মানডের দিন এই পয়লাই বিয়ারিশ ক্যান্ডেল আরম্ভ অসে। হানতে মোরতা মানডেতেই এরে রেড ক্যান্ডেল অয়া ধরে উইকলি, মানডের দিন এই বিয়ারিশ অয়া আরম্ভ অইল। হানতে মি এবাকা এগোরে কম্প্রোমাইজ করানি না থক। এগো 80%-র তলে দে ক্যান্ডেল আহের বুললু যাহে। স্যাররে মি পিঠিতে তারুরিও বারে বারে মাতে ক্লাস 1। 80%-র তলে আইল হানতে কিতাই মোরতা এপেই রিস্ক না লানা থক, বাসিং, বেসগো না। মি ট্যাক্স নাও ধরি নাই। নিয়াম তো নিয়াম মোর চার্জহান ধরি, মোর চার্জহান যদি বাঁচাউরি, মোর ক্যাপিটালগো বাঁচের নাই। তে পানিহানর গরম উহান, পানিহান কতিহান লুয়সু উহান টেস্ট করলুতা জাঙহান বরা বরা। বুড়তো কি না বুড়তো উহান। যদি উপে ক্লিক অইল তে ক্লিক অইল। উহান আর কি, হানতে প্রত্যেক জাগা স্টেজ উহান, এহান উইকলিহানাত 5 মিনিটও জাগা স্টেজ দেখতেই, 10 মিনিটও জাগা স্টেজ দেখতেই, হুকাং টাইম ফ্রেমও স্টেজ দেখতেই। হাবি জাগা। মানে চার্ট আহান কিসাদে স্টেজ 1 এত্ত স্টেজ 2, 5 মিনিটে চার্ট, 5 মিনিটে স্টেজ 1, 2, 3 কিসাদে উহান হারপেইতেই স্যার। মানে অ্যাকচুয়াল, আমি স্টেজ 1 ও বারো স্টেজ 2 এন্ট্রি দিওয়া, মিন। স্টেজ 1 এত্ত স্টেজ 2 স্যারে হারপেইলে, মি মাতাই না, স্টেজ 2 হান ইলতাই এন্ট্রির কাছে আর জাগাহান, স্যাররে মি ওরে স্টেজ 2 মাতে মোরতা স্ক্রিনার আগো আয়াতা স্যার। উগো ইলতা এরে স্টক এতা এসাদে 52 উইকস হাই এতার কাদাত গিয়া নাচানি অকরের জাগা। এরে ইলতা স্টেজ 2। তে যেতা এতা স্টক স্টেজ 2ত আছিল, এতা মি যত, এতা 1.5 বছরর গজে যেতা মি ইয়ে করুরি এতা। চা, এগো মি কুম্বাকা করেছু, স্টেজ 2 এরে পেয়া আহিলতা এরে জাগা না, 24 কিতাত। স্যার, হিনজিং কা কোন যা হিনজিং? হ্যাঁ? হিনজিং, হিনজিং। কুঙ্গো? হিনজিং। হ্যাঁ, হিনজিং। দে স্যারে, আজি তো যেবা চার্ট চিতি পে, এখন স্টেজ এতারে চানা, এসা। এরে মোমেন্টাম আহান অসে না। এরে পেইচা। ফ্ল্যাট অয়া আহের দা, হায়ার হাই করে, কিন্তু মোমেন্টামহান দেসে হাইহান। কিন্তু এবাকাও মি এরে পে যদি হুদ্দালা ইহান লো। স্টেজ 1-এ, এবাকা স্টেজ 1-এ না আছে, স্যার। এরে চা। এখন স্যারে চেয়া মাত, মিতে চেয়া কিতা মাত, স্যারে মাত, স্টেজ 1-এ আছে, না আছে। স্যারে পয়সা দিয়া জিনিস আহান হারপার, স্যারে হারপেইতে নাই। না, না, মোরে আং করলে চাইছে। এবার ওয়ান যেসা তি চেইতে, উসা তোর ভিউহান, মি চেইতে, উসাদে মোর ভিউহান, নিজে চেয়া, কিসাদে ভিউহান আনা পারানি। না, এবাকা স্টেজ 4 কমপ্লিট হয় না, স্যার। হান্তে এবাকা স্টেজ 1-এ আছে, হান্তে এবাকা এরে পে চা, এরে পে ফ্ল্যাট অসে নাই মুভিং এভারেজহান। মোর হিসাব অনাত মাতুরিতা মোর এরে পে ফ্ল্যাট অসে নাই। এহান আপ যানাগাও করের নাও পারের, তলে যানাগাও করের নাও পারের, জাগাহানাত ইকুইলিব্রিয়াম আনা হেতা বেসগো হংকরেরতা। বেসে ওরে কুম্পে ব্রেক আউট করলো, এরে pay break out করলো তা। তো ব্রেক আউট করেছে, এরে পে তো মুভিং এভারেজহান ডাউন অসে নাই। 30হান। হান্তে এবাকা এরেগো যদি স্টেজ 4-এত্ত স্টেজ 1-এত্ত স্টেজ 2 জিঙ্গা বুলে এপেই মোরে হবারে পুল ব্যাক বা রেসপেক্ট করানি লাগতই, যেহান কাদাত মুভিং এভারেজহান থাইতই, মানে রেসপেক্ট করে মোরে এপেই টাইট এন্ট্রিহান দেনা লাগতই। তাইলে গিয়া এগো কনফার্ম অইতে। এবাকা চা এগো বেন্ডও না করেছে, এবেদে স্লোপহান, মুভিং এভারেজহান স্লোপহান কুমেদে আছে, আপ ট্রেন্ড আছে, মানে এগো higher high, higher high লাগাইতো নাই, হায়ার লো। হান্তে হায়ার হাইয়েত্ত হায়ার লো লাগাছে, হায়ার লোত্ত হায়ার হাই লাগাছে, হায়ার লোগোতে। হায়ার লোগো, আমি মাতে হায়ার লোগোতে pay. Higher high অইয়া, হুদ্দালা হাই অইয়া তে নাও দিতে নাই। হায়ার লোগো থাইতো নাই। হায়ার লোগো মানে পুল ব্যাক লইতো নাই। হায়ার লোগো লাগিয়া সাদে গেলেগা মি উপেই হারপেইতু নাই যে এহান ট্রেন্ডহান বদলিল বুলিয়া। এবাকা পুল ব্যাক আহান পরে উপি গেছে, ইগনোর চান্স। পুল ব্যাকহান আনার পরে মুভিং এভারেজরে কিসাদে রেসপেক্ট করের। স্যারর moving average, price একশনর হিসাবে মুভিং এভারেজহানে কিসাদে সাপোর্ট করলো কালি মাতলো। ও হিসাবে গিয়া পিছে ট্রেডহান অইতে গেল। Volume no doubt অনার ধরেছে। কিন্তু ভলিউম অইল বুলিয়া এপেইতে না অইতো নাই। এপেই লো অইয়া তাই তানু প্রফিট বুক করলে তে এতা তলে আইতেও পারে। তলে আইতে। হান্তে হায়ার হাইও না করলো, হান্তে higher high, higher high হংকরে, হায়ার লো হংকরে, হায়ার লো থাইতো নাই। যেমন ধর স্যার, স্যার, হ্যাঁ? না, কেমন, কেমন, কেমন? আর আগে? আচ্ছা। হ্যাঁ, হ্যাঁ। যেমন ধর, এপেই পুরা high, high, high হংকরিয়া গেছেগা। হান্তে এপেই হায়ার হাইগোতে কুম্পেই এগো লোগো কইলাকার এসা। এরে পেইত্ত এরে মোর কার্সার যেপেই আছে লোগো। এপেইত্ত এরে পেই হাই হংকরেছে না। চা। হায়ার হাই বুলে মানে কনসেপশন মানু ভুল অইতারা আর পেলে বহুত জিনিস মি ক্লিয়ার। এরে পেই হাইগো হংকরেছে না, স্যার, মোর রেড লাইনহান গোসানা দাইলে পেই। রেড লাইন আছে পেই হাইগো হংকরেছে। হাইগোত্ত এগো লোগো হংকরেছে না। হ্যাঁ, এখন এগোত্ত এগো হংকরেছে নাই হাইগো। হ্যাঁ, এখন এগোত্ত কিতা আছে স্যার? এগো লোগো হংকরেছে নাই। হ্যাঁ, এবাকাতে নেক্সট হাইগো তো না হংকরেছে। এবাকাতে নেক্সট হাইগো তো না হংকরেছে নাই স্যার, এবাকাও। লজিকহান বুঝলে তো স্যার? আচ্ছা। এরেগো লোগো না অইতা। লোগো নাই। এগো হাইগো ইলতা। এপেই কুংগো হাইগো ইল? নিউ প্রাইস মনে করো। এগো হাইগো ইল নাই। নাইতা। এখন নেক্সট। এগো, এরে লোগোর পরে এগো কিতাই? হায়ার লো। হায়ার লো ইল নাই এগো। এগো হায়ার লো অইল না। এখন হায়ার হাইগতে কুম্পেই আহিল? গরু। টেক্সট। এগো হায়ার হাইগ অইল নাই? এগো হায়ার হাইগ অইল নাই? ও হিসাবে কিতা answer? Copy, paste. Hello. ওকে। অইলতা হায়ার লো এগো? লো, হাই, উরা আছে নাই। উরা লো নাই দা। আচ্ছা। গুরু। এগো লো, high, higher low, higher high, higher লো। হায়ার লোর পরে কিতা হংকরানি লাগে? হায়ার হাই হংকরানি লাগে না। মানে লজিকহান বলে, এহানও তে হায়ার হাইহান নাই। এহান চেয়া তে মানু পুলিশ বুলতাই, বহুত। এপি লইতে গেল পুরা সিনিতা না। তে স্যার, আমি হমিতা হইতে, আমি স্টেজ ওয়াইজ এগো হাবি, মা টেকনিক্যাল টার্ম লো না, এই হিসাবে ছিল দেখো, 3 বছরর হায়ার হাইহান। 2022-এত্ত। জাস্ট কনসেপ্টহান বুঝাউরি দা। মানে, এপেই হমিতে ওপেই তো হুকাং টাইম ফ্রেম ও জিনিস ওহান চেইতৌতা না স্যার। এপেই হুদ্দালা এরে পেই চাউরি পেই চা। হুদ্দালা পেই তো চেইলাং না আমি। এবাতে এগো হায়ার এরে পেই চেইলাং তা নাই, হায়ার হাই হংকরানি অকরল বুলে হুকাং জাগাহান। হান্তে ও হিসাবে তে এগো হায়ার হাইগো, হায়ার হাইগো হান্তে এপেই হায়ার লোগো হংকরতো নাই। উলবে খানাই তো নাই, হান্তে মানু কিয়া এপেই, স্যার বেলাও কিয়া এপেই কনফিউশন দিয়ে, মি যত হুবাক স্টক ও না লই তো যত সময় মোরে অ্যাডজাস্ট না করেছে বেয়া প্রাইসহান। কনসেপ্টহান বুঝলে স্যার, ক্লিয়ার অইল? হ্যাঁ, হ্যাঁ। Okay. Stage 4. The final stage occurs when the price starts forming lower highs and the moving average begins to slope downwards, indicating a downtrend. Sellers are now in control and supply exceeds demand. Stage 4 is when to avoid new long positions and consider shorting opportunities as prices are expected. ওরে 30হানর তলাইতে pay compromise না করানি, ওপেই ক্লিয়ার একদম মাইন্ডগো ক্লিয়ার করে থনা কি এহানর পরে মি ডাউনট্রেন্ডে থাইতৌ। Stage 1, stage 2, stage 3, stage 4. স্যারর হোমওয়ার্কহান কিহান? স্যারে উইকলি চার্টহান নিকালতে, উইকলি চার্টহান নিকালিয়া 2000, চার্টহানর ভিউহান কিসাদে অইতই, 2023, 24, 25। 3 বছর, 23, 24, 25, 23 জানুয়ারিত্ত করিয়া এরে 25-র ডিসেম্বর। এবার পেয়া আইলে স্যাররতা 3 বছর অইতই। 3 বছরর চার্টহান ফোনহানাত নিকালতেই, পুরা 3 বছরর চার্টহান দেখিয়া, 3 বছরে কুম্পেই স্টেজ 1 আছে, কুম্পেই স্টেজ 2 আছে, কুম্পেই স্টেজ 3, কুম্পেই স্টেজ 4 আছে, কমসে কম স্যারে 10গো স্টক কালি পেয়া রেডি করানি। ঠিক আছে? যে চার্টহান হোক। হ্যাঁ। এরপরে কি আগে বাড়তাই, ওহান অনাই লাগতই। না, না, ঠিক আছে, ঠিক আছে। ভাই, আমি খানি মোর করানি লাগতই। ঠিক আছে? স্যার, যে সাদলা একদম ইয়ে করে নাই, চেয়া স্যারে চেষ্টা করিস, 30হানরে থইস, হাইগর মানে 30হান থইয়া স্যারে ওহান রেসপেক্ট করিয়া দিলা, ঠিক আছে? স্যারে পিছে দো, স্যারর লগে সেশন আনে দি, স্যারে এতা দোহইতে, স্যারে চার্ট ওতা দোহইতে, পেই স্যারর লগে ডিসকাস করিয়া, চেয়া, পিছে ঠিক আছে, কনসিডার কিসাদে করা যারগা, ও জিনিস ওতা হারপেই দাঙাই। ঠিক আছে? ঠিক আছে। ওকে। এবাকা বলতে understanding the transition. Okay. Understanding the transition. Transition between stages are key moments to pay attention to. For instance, আরে, one. Okay. For instance, stage 3, the flat moving average tells you that the momentum from stage 2 has waned and the market could be preparing for a trend reversal. Stage 3গত কিতার, understanding between the stages are key moments. Stage উতার ভিতরে কিহান অর এহান হারপানি। হ্যাঁ, for instance, যদি আমি স্টেজ 3 আছে স্টক উপেই ফ্ল্যাট অইতে মুভিং এভারেজহান, উপেই তো ফ্ল্যাট অইতে স্টেজ 3 ফ্ল্যাট অর উপেই কিতা, that the momentum from stage 2 has waned. Stage 2-র মাঝে মোমেন্টাম অইল, এহান লেই অইল। বুলিয়া চা, স্টেজ 3ত আয়ার পে এহান মানে মুরগত অটোমেটিক জাগারতা যে আমি স্টেজ 3ত আইলাং। And the market could be prepare, মার্কেটহান stage trend reversal Ahan, স্টেজ 4 এ আনাকা চান্সহান নিয়াম থর, উহানর কা প্রিপেয়ার করের এহানর তার পেলে। ওকে, rising 30, public 40. Okay. During 2002 correction, stocks like Roco demonstrated the four stages clearly on their weekly chart. Stage 2, Roco moved consistently, moving a rising 30, 40 week moving average. However, as momentum decreased, the stock transitioned into stage 3, where the moving average flattened. Eventually, the stock moved into stage 4 with a declining moving average, marking the downtrend. Example, ইমে এরে হিনকোপার অবজেক্ট বইয়া। যে হিনকোপার আছে নি, নেইলই ন জিত আয়া, হ্যাঁ। করিয়া। এবাকা স্যার, এপেইচিস। এরে স্টেজ 4 নাই। হ্যাঁ। কোভিড আয়া স্টেজ 4গো পুরা ক্লিয়ার করেছে। না এটা? এপেই আপট্রেন্ডহান লইয়া এপেইত কিতা আছে, মুভিং এভারেজহান স্টেজ 4র গজে, এরে পেই, এরে ব্রেকআউট করিয়া ফ্ল্যাট অইয়া আপট্রেন্ডে যানা করে এতা। মানে এরে ডাউন ট্রেন্ড এহানরে কনজিউম করলো তা, করিয়া এরে বেদে যানা করলো তা, নুয়া স্টেজ। এক্সাম্পল আর কি বারো। এসাদে তাই ওনাই। কোভিড পেয়াতে এসাদে দেখলাং গো চার্টহান। এসাদে দেখলাং। তে স্যার, এরে বা কৌচা। এগো স্টেজ 3গো না গো, এগো স্টেজ 3র পরে স্টেজ 4 আয়াসে বুলে না মাতে করে। চা স্টেজ 3 দিবে, জাগাহানাত এক্সস্ট দিবে, স্টেজ 3 কিতার মুভিং এভারেজর কাদাকাদি সা থাইল, কিন্তু এপেই কশিয়াস না, এগো কুম্বাকা বাগতই কি জানে, স্টেজ 3ও বাগলেতে কন্টিনিউ করতই। এপেই চা কনফিউজ করিয়া থতা বেজগো। এরে এহান স্টেজ 2হান চা কুম্বাকার 2016র চার্টহান দোহরিতা স্যার মি তরে। 16র চার্টহান দোহরিয়া কিতা? স্টেজ 2, 3, 3ও কনফিউজ করিয়া আছে, এপেই আপ যিতে পারে, ডাউন যিতে পারে, ডাউন গেলে আনতে কিতা? স্টেজ 4ও কন্টিনিউ করলে এপেই এ জাগাহানাত কশিয়াস, এপেই যদি ট্রেড লর, তে মোরতা স্ট্রিক্ট স্টপ গোনা লাগবে, কিয়া বুললে এহান ফ্ল্যাট অনা করেছে জাগাহান। ওরে স্টেজ 4গো লেভেল, 4ও লেভেলর পরে কিতা, 4ও কোভিড পেয়া 4গো অনার পরে, এরে বেগে এরে ব্রেকআউট করলো, তা স্টেজ 4ও ব্রেকআউট করলো। রিটেস্ট করলো, এরে রিটেস্ট করিয়া কিতা কন্টিনিউ করানি করলো, তো পে উড়ে গিয়া 20, 22, 21 অর 23 পে এরে বুল রানে আনা করলো। আহিল। इसका पानी। আয়া কিতাই, ওরে বারো স্টেজ 3 বা এগোরে স্টেজ 2 বেস করতে গিয়ে এগো থানা করলো। এগো হইলে, ওপে, এরে বা আচ্ছা। এবাকা এসাদে চিন্তিবে, এগো স্টেজ 1 বেসগো না মাল আছে স্যার। এ জায়গা স্টেজ 1 বেসগো, স্টেজ 2 রানান দিল না, রানান দেনার পরে এগো স্টেজ 3, স্টেজ 3 তো স্টেজ 4 আনা করলো। এবাকা বারো নেক্সট সেটআপহান আহের দা। হ্যাঁ, হ্যাঁ। এতে স্টক এমাটিক সুজা না, ওই যে নিক্কা দিন পেইতে। এতে স্টেজ এগো হারপেইতে, বেচারা ও স্টেজ ওর হিসাবে কিসা হতে। কিন্তু হ্যাঁ, আমি খালকরলু বহুত টাইম। স্টেজ এগো যে হারপেইতে রাইট টাইম ওহানাইতে পেসার আহিগো জিপিয়া, ওরে যেতাই আওয়াইয়া করে ইতাই এবাকা হার নাপাসি, তো ফাঁসেসি নাই। স্যারে এবাকা রাইট টাইম ওহান হারপেইতে, বুলিশ টাইম ওহান স্টেজ ওলা হারপেইতে বিদায় দি, উপি স্যারে যে কোনো হবা স্টক আও নিকালানি আনো হারপেইলে সময় আন দিলে আনতে। উপি স্যারে গিয়া ওরে টাইম ওহানাত গিয়া আর কিতা মারতো। হায়, হায়। এন্ট্রি লয়। উপি গিয়া ওরে হবা মুভিং হবা, মানে মোমেন্টাম হবা পয়সা হংকরানি জাগা না। Applying market stage analysis in trading. Trading এ কিসাদে stage analysis use করানি। Understanding the market cycle stages allows you to make sir, এটা তো স্যার, বুঝবি না। এটা তো। হাই দে লেভেল গা, হ্যাঁ। লেক করলে তো হবা আছিল পরি। খানি পারগা বারো নেক্সট টপিকগো যিতাঙাই। লেভেল আর কি রিফ্লেকশন আন কনক্লুশন আন কিহান এহান আর। হায়, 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 ঠিক আছে, লেক করে বেলে। Understanding the market cycle stage allows you to make strategies decisions about when to enter or exit trades. যদি মার্কেট সাইকেলহানর স্টেজ ওহান হারপার, তাইলে স্যাররে ডিসিশন লইতে বহুত ইজি করতই। কুম্বাকা এন্টার করানি, কুম্বাকা এক্সিট করানি, বহুত ইম্পর্টেন্ট স্টেজ এহান, বারে বারে মাতুরি। Stage 1 consolidation, কনসলিডেশনর স্টেজ 1-এ স্যারে দেখলে উহান, এমাটিকে পাকরিল তা কিত্তাও নেই। স্টেজ 2 হানাত up trend or this phase where you want to be buying, এ জাগাহানাত বাইং করে যা, look for stocks that are above and rising moving average and forming higher highs and higher lows. এ জাগাহানাত হায়ার হাই অনা, হায়ার লো অনা, স্টেজ 2 হানাত আপ ট্রেন্ডে। স্টেজ 3 কিতা? Distribution phase. এ জাগাহানাত কশিয়াস অনা। During stage 3, watch for signs of weakening momentum. মোমেন্টামহান week অর। স্যারে নিজে দেখলে যে পেই 30 মুভিং এভারেজ উহানরে কিতা অর, ফ্ল্যাট করিয়া week or, momentum উপর নিচে, উপর নিচে আছে। রিপিটেড ফেইলার অরতা উপেই জাগা উহানাত হাই হংকরানিকা। ফেইলার অর নাই দেখলে নাই চার্টহানাত। Fail or, breakout করানি এতা। ব্রেকআউট ফেইল এতা। This is the time to consider reducing positions or tightening stop. এপেই কিতা বুলু, স্টপগো টাইট অনা লাগতই। আর বহুত স্ট্রিক্ট অইয়া কাম করানি লাগতই। আর পজিশনহান হয়তো কম করানি। মি কিয়া হিনকো পারে মি এক্সাম্পল ডাঙর পজিশনহানলো হমিলু। আর মি এপেই কনসিডার কিতা করলু, এরে জিনিস এতাই কনসিডার করলু, তা মোরতা এপেই টাইট অইয়া কাম করানি লাগতই। স্টেজ 4 ইলতাই decline. Avoid long positions and look for shorting opportunities. The trend is downward and prices are likely to continue falling. এ জাগাহানাত স্টেজ 4-এ কিতা ডাউন ট্রেন্ডে যেতার, আর এ জাগাহানাত শর্টিং করানির অপরচুনিটিস বিসারিয়া থানা। রিফ্লেকশনহান কিহান, স্যাররে যেহান মাতলু মি, স্যারে 10গো স্টক ওয়াচ লিস্টহানাত্ত 10 স্টেজ নিকালা, উইকলি চার্টহানাত 30হান লাগেয়া, বুঝলে, 30হান লাগে, 10হানও তো পারে, কিন্তু 30হানর হিসাবে স্টেজ বিসার, স্টেজ নিকালে আর লেখে লেখে তো ফটোহানি রেডি কর, উহান ডাঙর পয়লাকার হোমওয়ার্কহান স্যার, বাকি বাদ দে। বাকি কোন স্টকগো কিতা আছে, কোন স্টকগো চা, চু, বাতি চা, এতা বাদ দে, পয়লা স্টেজগি ক্লিয়ার কর। যেগি বা চার স্টক উগিতে, যেগি স্যারে আহিগো দেসত, ও স্টক উগিতে ক্লিয়ার কর, স্যারর হিসাবে কিহান দেহরতা স্টেজ, কোন স্টেজে আছে উহান। উইকলিহানাত থইয়া। আর পিছেদে ডেইলিহানাত ব্রেকআউট করিয়া চেইতাং, এহান পরে। Which stage of the market cycle is stock in? প্রত্যেক স্টকগো, 10গো চেইতে বা যেতা লিস্টহানাত আছে, এহান স্যারর হোমওয়ার্কহান, স্যারে আজি ফ্রি অইলে করিস, কিন্তু এহান করানি লাগতই। ক্লাসহানাত থাইতে। প্রত্যেক স্টকগো কোন স্টেজগত আছে, এহান নিকালানি। কিহান বুলেছিলু, 3 বছরর, 2023-এত্ত 2025, 2023-র জানুয়ারিত্ত 2025-র ভিতরর চার্ট এহান, 3 বছরর চার্টহানাত। উইকলিহান লাগা, 3 বছরর চার্টহান লাগিয়া চা। 21-22, 21-22 নাওলা, 23-এত্ত করে, 23-র জানুয়ারিত্ত ডিসেম্বর 25। ঠিক আছে? ওকে। Conclusion, understanding and recognizing the four stages of market cycles can help you make informed decisions. বারে বারে উহান যত সময় মার্কেট সাইকেলহান হারপেইতে তাইলে কুম্বাকা এন্ট্রি করানি, কুম্বাকা হোল্ড করানি, কুম্বাকা এক্সিট করানি, এই জিনিস এহান হারপেইতে। স্টেজ এহানে মার্কেট কন্ডিশনহান বাগেইতই স্যাররে। আর collective psychology of buyers and sellers, পুরা বায়ার বারো সেলারর collective, overall buyer বারো সেলারর সাইকোলজিহান হারপেইতিতা এহান চেইলে। হুদ্দা স্টকগো চেয়া এপেই কিতা আছে এহান নাগই। পুরা ওভারঅল স্টেজহান হারপেইতে বায়ার বারো সেলারর সাইকোলজিহান কিসাদে, বায়ার হাবি অসি না সেলার হাবি অসি, না সেলারে কন্ট্রোল করতা না বায়ারে কন্ট্রোল করতা, এ জিনিস এহান হারপেইতিতা। না দ্বিয়গিও ইনডিসিশন অইয়া আছি। এরপরে moving averages provide a simple yet effective way to determine which stage. বারে বারে মাতলু বারো মুভিং এভারেজ উহানেই হেল্প করেরতা, কোনো ইন্ডিকেটরে নাও পারতে। Practicing this analysis through bar by bar simulations will strengthen your ability to spot trends and make timely trades. আর এহান করানির পরে মি স্যাররে যেসাদে এক্সাম্পল ক্যান্ডেল আ দিলু, 30হানর তলে পয়লাকার ক্যান্ডেল ক্লোজিং অসে ও কিতা অইল, মোরতা শিওর শট সিগন্যালগো কি me down trend আইল। এরে হ্যাঁ, এপেইত্ত আরম্ভ অইতইগো, এপেইত্ত আইলতা শিওর শট সিগন্যালগো। 10হান লাগানির রিজনহান অইলতাই, 10 উহান পয়লা বাগলে কিতা, মি 30হানাত আনার চেষ্টা ইতে এরে পেইলু মুভ এহান হাবি 10 উহানে মোরে শর্ট টার্মে বাঁচারতা। এরে পেই 30হানাত আহক বুলিয়া নাও বাসিল না, মোর এরে পেই যেহান প্রফিট অনা লাগেরতা হাবি মি খেইলুতা আর কি। এরে 30হানাত আনাকা নাও বাসিলতা। 30হানাত আনা দিলে কিত্তাও নেই। ঠিক আছে sir? Action, stage identification practice, action items আর ওটা pick a few stocks from different sectors. হাব্বি হাব্বি সেক্টরে যাগা, হাব্বি হাব্বি সেক্টরর স্টক আকেই নিকালা, নিকলে উইকলি চার্টহান নিকালা, identify which stage they are currently and mark them on the chart. স্যারর হোমওয়ার্কহান 10হান চার্ট। হাই। প্রত্যেক সেক্টরত্ত আকেহান আকেহান করে বা দ্বিদিহান দ্বিদিহান করে 10হান। ঠিক আছে স্যার? হাই। ওকে। এহান। এরপর পরেতে স্টেজ অ্যানালিসিস লিউইল, এগোতে জাস্ট এক্সাম্পল, আর এক্সাম্পল বহুত পাকরলাম, এ জাগাহান স্কিপ করে দিতাঙাই কালি। না, স্কিপ না করতাই। কন্টিনিউ অইতাই। হাইদে কন্টিনিউ থইলে এরে চার্টহানাত আছে। এরে সেম জিনিসহান যেহান চেইলাং ঔহান। হাইদে পে এক্সাম্পলগো এহান চেইতাঙাই। প্রবলেম নেই। ঠিক আছে? এবাকা এহান দিয়া থাক। ওকে। ঠিক আছে স্যার, কালি করতাঙাই কন্টিনিউ। হ্যাঁ, ঠিক আছে স্যার, কালি স্কিপ না করে, হ্যাঁ? কোনো আনি স্কিপ না করতাম, হ্যাঁ? ঠিক আছে। ওখানে আনার পরে ইন্টারেস্টিং অইতই। ইন্টারেস্টিং অইলে স্কিপ করাই না, উনি তো।